เด้อคำโดน ว่าเหมือนขี้ดินแก่นก้นฝนตกหยาดย้อย มันเกินบ้านดอกเห็ดโป่งนะ พี่เป็นพี่แม่เป็นแม่น้องเป็นน้องฟังแม่ก่อน อย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าฮ้อนฮนไปหลายหน้า ลาคำโอ้ย หน้าเจ็บอกกันมีหา มาเหลียวเบิ่งคักแท้มีป่า มาเน้มหน้าคักแท้มีใหญ่ สั่งบ่คิดย่านข่อยอยากอาย อ้าปากกะอ้าพร้อม งับกะงับพร้อม โตข่อยคิดอยากอาย กะหันหน้านี่จังซั่นนี่ เรามาเฮ็ดอ่างับอ่างับเนาะ สิไหม กะว่าสิบ่ท้วงนั่นล่ะ ล่ะ เฮ็ดบ่เซาเว้ยเนาะ เราบ่เคยเห็นลิงนะ นานเพียงพบนั้นมีหา นาที่สักนา อาศัยสนละ คันบ่ใช้มีห้าอย่าง เว้ากันอย่างบางๆ ก็มีห้า ลูกเต้าหาจดทันรู้แล้วไป นางนะ ข้อหนึ่งนั้น ขอให้พวกเจ้าเพียรตอบสนองคุณ หน้าเทียบคุณ ตอบสนองผู้ได้เกคุณบิดามารดา อย่าด่าไปอันใดชั่ว ข้อสองนั้นให้เจ้าพากันสร้าง สองเกื้อตาอย่าได้บุญ ข้อที่สามให้ดำรงวงศ์ตระกูลอย่าให้ไผเหยียบย่ำ โอ้ยเติมซ้ำละเติมทวี นะ โอ้ย ก็สินั้นทรัพย์สมบัติคืนให้ไว้ อย่าซื้อจ่ายขายกินเดินทางเดิน ทรัพย์ในดินสินในเฮือนให้มันแค้นเจ็บเมียน ข้อห้านั้นนะ ยามพ่อเมียเวียนขึ้นโค้งละ มอลัดนั้นขึ้นบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างดอกแตงหา ข้าเฮือนนาเป็นปันให้ ข้ามุนมังเป็นปันแบ่งเนื้อปอน บทพวงโกแดง อย่าลืมคำที่ขึ้นว่า ให้จำคำใส่มาลันดู นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ โอ้ย ใจสิขาดไหมเนี่ย ตีฆ้องอีพ่อ ม่วนลงรถเป็นอย่างหนึ่ง หือ มันสิได้เหี่ย บัดนี้นะ เจริญพร โยมรอนถ้า เสียเวลาบ้างเล็กน้อย มาฟังเทศน์ดอกมื้อนี้ สิดีให้ดอกส่ำใดน้อละโยม เริ่มแรกต้นสิไหว้พ่อ ยอคู ตาเหลียวดูหาคันคาย โอ้ย พ่อศรัทธาแม่ศรัทธา สิใส่หลายบ่ใบแบ่ง เป็นน้ำก่อนเด้อ เขาบ่ได้ขอ น้ำมันรถกะเพ่งเพ่ง หาเจ้าภาพใส่ไข่หน่อย รับรองเลย ว่าเสียงเทศน์นี่บ่เลือน คันโยมแม่โยมพ่อ ซอยติดเผิงติดเทียน แถมสมพานอยู่เรื่อยๆ โอ้ย แนวนั้นจั่งค่อยดีนะ แม่ใหญ่เอ้ย สำหรับในมื้อนี้ก่อนสิแต่งไข่ธรรม จำไว้เด้อไข่เทศน์ชะลา 39,700 397 งวดสิมาปัดปาด โอ้ย คันโยมแม่โยมพ่อ ติว่ามันน้อย แถมสมพานโลดแม่ใหญ่ โอ้ย ผู้เท่าใดก็ได้ ผู้ละ 10 ผู้ละ 5 ตามใจเจ้าบ่ว่าหยัง โอ้ย ผู้ฟังเทศน์นั่งอยู่นี่ ไผเด้น้อ ไผเด้น้อ นั่งอยู่นี่ สิใจกล้าดอกกว่ากันนะ โอ้ย ผู้ฟังเทศน์มื้อนี้นั้นให้มาซอยน้ำมันฉัน เทศน์บ่ดีอย่าตีกัน เพราะน้ำมันมันหมดแล้ว เอาน้ำมันคือเบิดบุญ เจ้าภาพมาจักร้อยนะ เป็นหยัง คันบ่เสียงบ่ดีขึ้นสิคืนให้ดอก หาคืนพอ โยมแม่เจ้าภาพยกมือขึ้น แถมสมภารจารย์ประจวบจักซาวแน่ บ่เปียงแม่ 20 บาทนึง โยมแม่นางนาถมาศ หลวงพี่น้อย หรือหลวงพี่แก่นเพชรองค์น้อยๆ ละแม่ ผู้ลางคนว่าเณร ลาวก็เลยว่าเณรแม่มึงติพระตัวนี้ โอ้ย มาอีหลีเว้าเล่นเด้อ โอ้ ได้เงินแล้วบัดนี้ น้ำมันคือสิแล่นหันอยู่ดอกแม่ ขอบคุณเด้อ คันบ่ทันได้ผัวก็ให้ได้ซะเด้อ เออ คันได้แล้วก็แล้วไป บ่อยากตายนะ โยมแม่ โอ้ย แถมสมภารจักซาวแน่ ส่วนว่าฉันปากแป๊ะๆ เสียงแหล่ๆ เว้าจ้อยๆ จ้อยๆ จ้อยๆ จัก 200 แน่กะดี เอาหลายกว่าหมู่ อ้าว โยมแม่ผู้ทำบุญแถมสมภารแล้วนี่นะ สาธุเด้อ ขอให้พวกเจ้าได้สมดังมโนรส ปรากฏในละเมืองคนอย่าทุกข์จนดอกเงินใส ให้โยมพ่อโยมแม่นี่ละตุ้มลูกเต้าตะพองเท่าหมื่นวัดสาม โอ้ย คันแม่นทำการค้า หากำไรก็ให้ได้ดอกง่ายๆ ขายเป็ดย่างไก่ย่างสตางค์นั้นให้ลัง โอ้ม ขายขนมข้าวต้มผัดหมี่แตงโมสิงคโปร์ขนมพองถั่วดินดอกเหลืออ้อย เสียขายทองขายสอย นาฬิกาเสื้อใหญ่ เงินให้ไหลเบิ่นเบิ่น โอ้ยเบิ่นเบิ่น คันเต็มห้องนะ แม่นบ่อนนอน แม่นบ่อนนอน โอ้ย โอ้ย น้อง สาธุ ให้แข็งแรงเด้อพ่อเด้อแม่เด้อ กินทานไว้ จักเฮาสิอยู่ฮอดมื้อใด ข้อยคือกัน เจ้าคือกัน อีแม่ สาธุ ให้ร่ำให้รวย ให้แข็งแรงเด้อแม่เด้อ ให้เรียนหันๆ ให้เรียนหนังสือเก่งๆ เด้อจ้า สาธุ เวลาใส่บาตรก็จะไปเช็ดขี้มูกให้หลานหลายอย่างนี่ก็ได้ นี่นะ ฟังบทเบื้องอย่าเถียงกันให้ว่าโวน อาทิตย์เดชจันทร์คูณเว้นวันคืนส่องอยู่เรื่อย ตามเบื้องวางวิธีนะ คุณของพ่อแม่นี้มีมากขนานับ จับประเด็นนิทานธรรมดอกนำนี้เนาะเขียนพิมพ์นะ พ่อกวีประพันธ์เต็ม แซมพญาฟ้าต่างงนนะ อันความอยากของมวลชนบ่รู้จักส่วนสิ้น กินได้กะทอกินนะ มันบ่แม่นกินกินขึ้นซื่อว่าไว้ตัณหาแม่ใหญ่ เอ้ย เอ้ย อวิชชาคือควันดำดอกนำนี้บ่เห็นทาง เดินผิดทางย่างผิดเส้น เห็นของดีกลายเป็นซั่ว หูกะหนาตากะมัว จั่งว่ามืดแปดด้าน บ่จักฮู้ดอกบ่อนตาย เมธิยาผู้เป็นอ้ายเว้าต่ออุณภาวดี ว่านางเอ้ย แม่พาทีเตือนสอนสั่งบ่ฟังดอกเอาแท้ แม่ว่าขาวน้องว่าเหล่ เอาแค่กันมันบ่ถูกดอกนางเอ้ย เฮาเป็นลูกและเต้าได้เนาท้องดอกเพิ่นมา คุณพ่อแม่ใหญ่กว่าฟ้าหลายกว่าธรณี เพิ่นพาทีเตือนสอนสั่งบ่ฟังดอกเอาแท้นะ อินนิยมส้มโส ไผเชิดชูพ่อกับแม่นะ โอ้ ให้ฟังคำดอกเพิ่นแน่ อยากได้มูลกว่าอยากได้ข้อ คำสอนท่านบ่แม่นแนว อันมวลมังได้แล้วเดี๋ยวกะจากตายปา โอวาทของบิดา โอวาทของมารดาบ่เสื่อมสูญดอกไปได้ เพิ่นว่าไหมน้องว่าฝ้าย กะขายความ ที่เพิ่นสั่ง ทรัพย์อัญญามันยังวางพ่อแม่และลูกเต้า โบราณเว้าตั้งแต่ใดนะ ลูกกับพ่อแม่ใซ้จะต้องเพิ่งพิงพาก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยปาดอกไร้ถิ่มนะ เฮาต้องพิมพ์เขียนไว้ในคุณโนเนาะของท่าน อย่าสังหารตอบถ้อย มันคือปล่อยท่านพระพรหมนะ ไผผู้จมเสียดเย้ย สองท่านผู้พรหมแทนคำเอ้ย แม่นสิทำดอกแนวใดกะจุ่มจมบ่ฟูเฟืองนะ น้องอย่าเถียงสองเฒ่า สิเฉาตายคือหญ้าเน่า โซเฟอร์เอ้ย เอายามมาอีกเด้อ เตรียมยามแล้ว โอ้ย สำหรับสองคนเฮา พอได้ตายจากแล้ว เหลือแก้วดอกแม่คิงนะ เพิ่นกะบ่อยู่นิ่ง เลี้ยงมามจนเป็นไห้ อาศัยคุณดอกมารดา ทุกสิ่งอันบ่ผันเปลี่ยนนะ บ่ทวินคุณเฒ่า สิเอาไผเป็นที่เพิ่ง ขอให้น้องดอกคิดเบิ่ง อย่าสะว่าอ้ายรู้ สอนเจ้านั้นเพื่อจำนะ ตอนนี้ผัวดอกลำ อยากได้ส่วนมรดกนางเอ้ย สิถกเถียงเอาตามสิทธิ์ กะบ่ผิดอิหยังนา กาลเวลาบ่ทันใกล้ ต้องดูไปอีกสาก่อน หากไผเลื่อนดอกคำสอน แม่มีสิทธิ์สิยับยั้ง ฟังอ้ายดอกเก่าจำนะ กาลเวลาบ่ทันจ้อ ร้องเพลงไปดอกสาก่อน ลูกที่เลื่อนพ่อแม่สอนนะ มันบ่ดีดอกน้ำ ไปดอกน้ำ ให้จำ เข้า ใส่มหา นั่นแล้ว บัดนี้ดา นี่ละน้อโยมน้อย เอากันจริงสิงกันเข้านะ เมาบ่เมากะต้องเอ็นเตียน บ่ตอดผู้ต้องไผสิย่องดอกว่าเตียน เนี่ย โอ้ยเด้อน้อ ภาวดีแล้วเห็นหน้า พระมารดาปันฟ้าพาขอมูลมังสังขยา เมียบ่เห็นชอบด้วยลวดสวยหายนายสะอาดนะ มื้อนี้ละแม่นมื้อมั่งตูมกะตอบเอาไฟสวมนะ ยังกะคุมเอามูลจากแม่เคียงเนาะ จนได้ฟังคำพี่ชายแล้วนะ หัวใจแล้วปันกล้วยเนา แนวผู้หนึ่งว่าสิเอา อีกผู้หนึ่งว่าบ่พร้อมเด้อสิเออได้ว่าเออนะ แม่นางเอ้ย เจ้าซ้ำหนูถืกแหว บ่มีบางทางสิหลุดตกลงสา ดอกมูลมังห่างเจ้ายังสิเพี้ยนตุมนะ สิคุลุมดอกไก่ฟากห่างจะดับเสีย มีภาวดีสิเผาจี อุทิศคุณดอกความดี แผ่กุศลไปให้เจ้าเสียวแท้ว่าส่ำใดนะ แม่คนเดียวเลี้ยงบ่ได้สิไปพุงดอกคอตายนะ ซาพี่ชายเขายังน้อเสือ แต่เมียน้อเมิดเกี้ยงอย่าว่าเถียงบรรดาแก้วหาแนวทางเว้าไปให้ทั่ว พวกของข้อยดีได้ พอเหล่านั้นเสือแต่เมียนะ โอ้ยเด้น้อบ่อยากเว้ายืดเยื้อตอกเบิ่งให้มันคัก เจ้าว่าหลานภาวดีนะ อยากได้บุญก็เลยบุญนะ กว่านาทีเป็นสี่ควรนะ ว่านะ ศูนย์ ศูนย์นะ ศูนย์ ศูนย์ มารดาบ่อยากแบ่งนะ เว้ากับเมียแฮง แฮงก็ยังว่าอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ เกินบ้านเมียงเขาเจ้าอยากได้ก็ได้ เอ้า ก็ยังว่าอยากได้เนาะแม่เนาะ ก็ยังว่าอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ สิแพงไว้นะ ว่าเฮ็ดหยังนั่นล่ะเด้อนะ แม่นาง เนี่ย นอน แบ่งให้ลูกให้เต้าเขาก็สิไปเฮ็ดให้มั่งให้มีขึ้นซั่นตั๊วแม่ เจ้าน่ะหมกไว้แต่เพียงผู้เดียว เจ้าสิหมกไว้ให้ผู้ใดก็ได้ หลานขอเทศน์ก่อนเด้อแม่เด้อ คันซั่นบ่ได้เทศน์เด้ ก็สิผูกฝ้ายจั่งซี้ บ่ได้เทศน์นำเพิ่นเด้ เอาไปก่อนเลย บ่เป็นหยังแม่ อาตมาเอาไปสวดไปยัดมาให้แล้วเด้ ให้ผู้ใดผูกให้ก็ได้ แต่ว่าความใจของแม่ไว้ความสบายใจว่าเพิ่นผูกให้คือสิดีจั่งซี้นะ แต่ว่ามันสิบ่ได้เทศน์นะแม่ ขออภัยหลายๆ อีหล่าเอ้ย เจ้าอยากได้ก็จริงอยู่ดอก เจ้าฮู้จักตั้งแต่ขอ แต่บ่ฮู้จักหา เอาจั่งซี้ซะนางเอ้ย เมธิยะก็ดี เอาจั่งใดเดี๋ยวนี้แม่ ปีนี้แม่บ่ทันให้ดอก คันสิว่าบ่ให้ก็บ่แม่น เบิ่งไปซะก่อนเนาะ เบิ่งไปซะก่อน แล้ว คือหมาย แต่เจ้า แล้วแต่เจ้าสิว่าจั่งใด แม่ลูกทำได้เบิด คืออยากเบิ่งเวียกเบิ่งงาน ว่าลูกเต้าสิกุ้มสิโฮมงาน อันมุ่นหมอบุญแม่ไว้บ่ สิเอาได้บ่ คือเอาไปแล้วสิเอาไปเฮ็ดจั่งใด ไปผลาญ ไปเผา ไปขายจั่งใด ให้เบิ่งก่อนว่าผู้ใดสิสมบ่ เอาตามแม่ว่านี่เนาะ ให้พวกเจ้าไปเฮ็ดคุณงามความดี เฮ็ดไร่เฮ็ดนา ให้แม่เห็นผลงานซะก่อน เห็นความภาคความเพียรของพวกเจ้าซะก่อนเด้อ คันเฮ็ดดีแม่ก็สิให้ได้ดี ครับ คันถือว่าเฮ็ดบ่ดี อย่าลืมเด้อ แม่บ่ให้หยังจักอย่างเด้ ครับ ให้จำไว้ ภาวดีคือกัน บ่เคยเฮ็ดเวียกก็ต้องเฮ็ดเด้อล่ะ เพราะว่าเจ้าเป็นคนบ่ใคร่เฮ็ดเวียกเฮ็ดงานปานใด ต้องปรับโตได้ล่ะบัดนี้ โอ้ย คือส่งหน้ายากแท้ ก็แต่จ่มปานนี้ก็ยังบ่ปันบ่แบ่งให้อยู่ ก็สิเอาตามใจเจ้าจนตัวแม่ มันบ่แม่นจ่ม คันแม่จ่มเนี่ยมันเสียงดังกว่านี้อีนาง แต่ว่ามันเต็มที่แม่ ฝ้ายผูกแขน ครับ มันอยู่ไสละบัด มันมีอีกบ่ละบัดนะ บ่ได้เทศน์ดอกบัดนี้ เอาใส่ลูกก็สิทำตามส่วน ส่วนแม่ก็พักผ่อนซะเด้อซั่นเด้อ เอาพักกันเว้ากันหลาย ยากนำฝ้ายผูกแขนอยู่นี่ ทางนี้ก็ได้ เออ เอาให้ยายน่ะมัด แล้วมัดต่อกันแล้วก็ อันมี อันใด เอาจั่งซี้ซะเปียงพี่ เอาจั่งใดอีหล่า ครับ อีแม่ลาวว่าจั่งซั่นแล้ว เฮาสองผู้สองนามสองคนนี่ เฮาก็มาแบ่งปันสันส่วนกันซั่นตั๊วเนาะบัดนี้เนาะ แบ่งงานติ จ้า แบ่งงานกันซั่นตั๊วเนาะ บัดนี้ บ่ยากดอก เอาจั่งซี้ งานไร่งานสวนงานหนักให้โตซะ อ้ายสินึ่งข้าว ปาดเถอะ สิมาให้สันได้จั่งใด ห้าขวบคน เจ้าของเป็นผู้สอนล้นไส้ เจ้าของก็ไปเฮ็ดไร่เฮ็ดนาซั่นตั๊วเนาะ กูก็เลี้ยงน้องมา พาน้องใหญ่ กูก็อยากสบายแน่ก็บ่ได้เนาะ สิมาเลี้ยงพาน้องใหญ่อีหยังปานนี้ ข้อยก็กินข้าวเองดอก ข้อยจั่งค่อยใหญ่มาปานนี้ เออ เขาคัก คักหลายเนาะอีหล่า มันก็ได้ เอาจั่งซี้ซะ เอาจั่งใดหั่นน่ะ เจ้าเป็นผู้ชาย เออ เจ้าก็ออกไปไร่ไปนา เจ้าก็ไปอยู่ไร่อยู่นา เบิ่งไร่เบิ่งนาทางพุ้นซั่นตั๊วเนาะ พาพี่นางไปเฮ็ดซั่นตั๊ว ส่วนฉันเนี่ยเป็นผู้หญิง ฉันสิอยู่เบิ่งอีแม่เอาดอก ข้าวน้ำซ้ำปลาเนี่ย ฉันสิไปส่งเจ้าดอก บ่ให้เจ้ายากจักสิ่งนานาดอกพี่ เอาคือเจ้าว่าล่ะ อ้ายก็หยอกเจ้าเล่นซื่อๆล่ะล่ะ เนาะ เด้อ อ้ายสิไปแล้วเด้อ บ่ได้ทำการทำงานก่อนเด้อบัดนี้เด้อ จ้า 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 ไปซะพี่ไป เบิ่งอีแม่ดีๆ อย่าให้ลาวตก จ้า บ่ยากดอก ระวังลาวตกเฮือนเลยหั่น จ้า สลกสล่นอยู่ ไอ้เม ไอ้เม เออ อันคันเจ้าสิไปอีหลีนั่น เอิ้นผัวฉันไปนำแหน่เด้อ บักหยังอะ บักคมสัน ผัวฉันน่ะ มันซื่อคือหมาพันปัก โอ้ย จะมาซื่อคือหมาได้จั่งใด เขาเป็นนักมวยอย่างดี ผัวฉันนั่นน่ะ บักคมสันน่ะ เอิ้นมันไปโลด สันแข้งใหญ่ๆน่ะ ไปเฮ็ดซอยเจ้าโลด เออ จะแม่นมันคักผัวมึงน่ะ แต่ละมื้อแต่ละวันจะมันไปไส นี่เฮิง ในตอนนี้ น้อโยมน้อง ฟังบทสาม สงครามมูลสิวุ่นใหญ่ แม่ใหญ่เอ๋ย ลูกสิตกดอกแก้ไผ หนังสิตกแก้ไผ ระหว่างน้องและอ้าย บัดปูนไม้จั่งเบิ่งกันน้อละโยมนะ เจ้าหัวล้านจานสุริยันผู้เอ่ยร้องตามหน้าที่ เมธิยา เทศน์ไปตามหลักธรรมะที่เพชรทองเพิ่นปองปัน โอ้ย เจ้าหัวล้านผู้เป็นอ้าย ก็หมายใจอย่างเต็มที่ ว่าสิทำไว้ความดี แข่งน้องสาวให้ได้ บัดเอาแท้สิซ้ำได้อีเด่นน้อง บางทีความคิดไว้อาจสิเปในภายหลัง เดี๋ยวนี้ยังบ่ทันเกม เรื่องเล่าบ่ทันม่วน สวนปลูกหญ้าผักอ่างหญ้า นาดำไว้เก็บเกี่ยว ปลูกข้าวเหนียวและข้าวเจ้า ตามแต่ใจผู้เสียสร้าง กฎหมายฟ้องแม่นบ่มีนะ เมธิยาผู้เป็นพี่ มีเมียพางที่สัตย์สิน ลิ้นบ่เคยสอพ้อง ก่อกำด้วยคำต้านนะ หวานเป็นหวาน ส้มเป็นส้ม ลมมุสาบ่เคยล่วง เวียกการจิตทั้งปวงเฮ็ดไปตามดอกหน้าที่ บ่เคยเว้นดอกว่างวัน แต่มื้อนั้นฮอดมื้อนี้ทำหน้าที่อย่างเต็มยัน ขยันทำกิจการกว่าเวียกงาน โอ้ย ทำเวียกงานกว่าคำเว้า แต่ทั้งเขาผู้เป็นน้องสองผัวเมียเหียบ่สมนะ แต่ทั้งแม่หากตกหลุมในคำสับซ้อน้องกับผัวแก้วดอกแห่งเขาเด่นโน เนื่องจากเขาเก่งแต่เว้า โอ้ย หากบ่เก่งภารกิจ ผู้หนึ่งแนวนำงูพิษ ผู้หนึ่งแนวนำหมูเล็งขยันดอกดูดหนา มาเลยเอาดอกไปฟ้องนายเจ้าของว่าหมูสัว อ้าว แม่ใหญ่เอ้ย มัวแต่เกียดแล้วข้าละ มาฟ้องแก่เจ้านายนะ เมธียาผู้เป็นอ้ายตกลงฝ่ายได้เป็นหมู ภาวดีไว้เป็นหมาดอกเฮาหอนขยันซ้ำ คำนี้อุปมาให้แสนจนใจผู้สาดซื่อ คือโบราณเพิ่นกล่าวอ้างแถลงไว้ดอกเอ้ยไขนะ ว่าทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป ดีอยู่ไหนชั่วอยู่นั่นคู่กันมา โอ้ย ผู้ทำดีต้องแทบแย่ ปานโดนแส่ดอกใส่ลาง โอ้ย นะ แม่ผู้เที่ยงคือตาช่างก็เลยเกิดเอ็นเอียง เห็นน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่า สิสู้เขาได้หรือไม่ คอยฟังไปดอกแจ่มแจ้ง เต็มตำไรดอกเบิ่งแล้ว โอ้ย เกี่ยวฝันกะเล่ามา นะ โอ้ย สร้างความดีมันยากหาย อันความชั่วมาแซงคิว กิ้วเท่าใด บ่ยอมทัน เล่นบ่หันดอกคือน้อง ท้องถืกต้มดอกเล่นนอ เปื้อเอาสีบ่ออง แม่นทั้งในสิเป็นท้อง แต่หากต้มแปดเปื้อละ เขียนแล้ว เขียนแล้วอ่านบ่เป็น ลงลายเซ็นด้วยมือซ้าย อายเซ็นอายบาดพลาดท่า แม่เพิ่นเชื่อแต่ลูกหลาน โอ้ย รถข้าแค้น มา โอ้ย โอ้ย นั่นแล้ว บัดนี้นะ นี่ละน้อยาย ระหว่างสองลูกเต้านะ สิญาติเยียงดอกบุญกัน ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังเย็นนะ ไผสิโดนเจอแส ความเห็นกันมาหันหมอ เดี๋ยวนี้เลียนโซ พ่อพระบดีผู้น้องกำลังเข้า ว่าสู่สายนะ ใส่ลวดลายและลูกไม่เอาใจแม่ให้ไหลรวมนะ เพื่อประสงค์ของมูลแต่ผู้เดียว เอาไว้ไม่บ่เพทำในยวงนะ บ่งบ่เพเอามีเหตุพา เพื่อให้แม่ดอกมันดา ลงคาลมทุกๆด้านงานสร้าง บ่ห่วงหยังนะ เอาแต่นั่งอยู่ใกล้เอาใจแม่มันดาตนนะ เวียกบ่สนงานบ่เฮ็ด พูดจาปะลมเล่านะ ยามมันดาดอกหิวข้าว กะยกพามาป้อนแม่ มันดากินแล้วกะย่อง ยามฮ้อนได้พัดวี มื้อนั้นฮอดมื้อนี้ แม่กะเชื่อดอกตามใจ แนวใดๆ กะเว้นมืด มอบมาเนาะจนโมมลงค่ะลมลงสาวลาม ภาวะดีเบิดทุกสิ่ง แต่ส่วนลึกของความจริงนะ ผู้เป็นแม่เพิ่นบ่ฮู้ก็เลยย่องได้ยกย่องนะ ไผเป็นไผอ้อ เป็นอ้อแม่บ่ทราบคงใบ ใส่คำตัวคำอยู่แต่อย่างเดียวก็พอแล้วนะ ไผสิติก็ตามแล้วนะ ไผสิติก็ตามแล้วนะ ขอมารดาเจ้าจงเชื่อธรรมนาเนื้อนอกใจเชื่อ เพื่อได้มูลมาคงไว้ให้นา จังสิสร้างนะ คำว่าส่วนอย่าใส่บังเอาขี้ข้างดอกมาปิด ตีสนิทกับมารดา นาพี่สายเนาะปานน้องให้สิลองกับคอย ภาวดีบ่เคยวันเลยซื้อว่าการดอกแข่งขัน คันบ่ได้ด้วยเล่ห์ต้องหาเรื่องสอบกุนนะ สมพอปนก็ต้องปนได้สะยังก็เป็นเอา เว้านินทาพี่ใส่ตัวให้แม่ฟังเนาะ เมื่อเกี้ยงยอมสีเหลืองเป็นสีแล ทำสีขาวเป็นสีมุย เพื่อให้แม่ดอกมินกุย แม่ที่ยาผู้อายก็พอแล้วได้ซื่นสวงเอิมนะ เดี๋ยวนี้ห่วงตั้งแต่บ่วงประสงค์ใส่ ดอกมูลมังแม่สั่งน้ำยำใดก็ส่วนพางยามนั้นเองนะ เมืองสวรรค์อยู่เทิงฟ้า ต้องลงไม้ของนางฮอนบทปวงนะ เอวังด้วยประการฉะนี้พี่ชายนะ ดอกบามินนั่นละเด้อนะ แม่นอน อันคุณยายเอ้ย ผัดตั้งแต่ข่อยกับอีแม่กับอ้ายเมย์ ในตกลงปลงใจ ผู้เฮ็ดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดฮ้ายผู้นั้นดี เฮ็ดคุณงามความดีแข่งกันพะนะแม่ใหญ่ อ้ายเมย์กับพี่นางแล้วก็ไปอยู่พู้น อยู่สวนอยู่ไฮ่อยู่นาพู้นดอก กับผัวสันนั่นยาย ส่วนฉันนี่ก็อยู่ปรนนิบัติพัดวีอีแม่อยู่ทางบ้านสะเนยาย มื้อนี้อีแม่แล้วก็บอกว่า พาเอ้ย พา มึงก็เอาข้าวเอาน้ำไปส่งผัว เอาไปส่งอ้าย เอาไปส่งพี่นางมึงแหน่เปียง อยู่ท่งไฮ่ท่งนาพู้นน่ะ ส่วนกูนี่สิไปฟังเทศน์นำเพิ่นพะนะ พอว่าแล้วข้อยก็ขี่รถไฟฟ้าแต้นแหล่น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 มาพี้ละแม่ใหญ่ มาใส่ว่าสันติ มาฮอดศาลากลางบ้านพี้ละแม่ใหญ่ ข้อยก็นึกว่าแต่เพิ่นเฮ็ดหยังสันดอก บัดใดแท้เพิ่นเฮ็ดปูนหาพ่อใหญ่ตาถันแม่ใหญ่ใส อาดดวงดีแม่ใหญ่ ป๊าด งานหยังมาใหญ่มาโตคักแท้สันดอกยาย ข้อยก็เลยวางรถไฟฟ้าข้อยจอดไว้นั่นสะดอกแม่ใหญ่ ข้อยก็เลยฟ้าวย่างเข้าครัว ก่อนสิย่างเข้าครัวนั่น ข้อยได้ลาบงัวขัวไก่มาแล้ว ข้อยก็เลยหลังไปหลังครัวสะดอกยาย ลักออกหลังครัว หากินคนเอ้ย คนหยังมากองกันลุบซุบอยู่นี่แท้ เขาลาบงัวขัวไก่บ่ หรือเขากินหยังบ่ ฉันก็เลยไปส่องคอเบิ่งสะดอกยาย หก สี่ เอี่ยวพะนะแม่ใหญ่ หากินคนเอ้ย บัดใดแท้เขาเล่นไฮโล เฮ้อ ถืกคอข่อยปันหยังล่ะแม่ใหญ่ ปะโถ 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 เล่นไฮหลอกไฮโลพะนะยาย พอแต่ว่าส่ำนั้นฉันก็เลยไปลงนำเขายาย ถืกสี่ ถืกห้า ถืกหก ถืกเอี่ยว ตำเอี่ยว โตดเอี่ยว ถืกเบิดสู่สิ่งสู่อย่าง ข่อยก็เลยว่า เจ้ามือเอ้ย เป็นหยังมาหยีหน้าหยีตาแท้ สันของสังงามแท้ เปิดหน้าเปิดตาให้สันเบิ่งก่อนนะ ข่อยเลยว่าจั่งซี้สะดอกยาย เปิดหน้าขึ้นโคตรพ่อโคตรแม่มึงเอ้ย บักคมสันผัวสันเป็นเจ้ามือยาย โอ้ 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 ก็สิเป็นลม ก็สิเป็นลมสะดอกยายคมสัน บอกว่าจั่งใด ไปเฮ็ดการเฮ็ดงานซอยอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาพี้ เป็นหยังคือมาเฮ็ดจั่งซี้ล่ะพี้ ว่าจั่งซี้สะดอกแม่ใหญ่ ก็เว้ากับเขาดีๆ นั่นล่ะ ย้านสันแข่งเขายาย มันก็เลยว่า อีพา อีห่าขวามึงเอ้ย บ้านพ่อมึงแม่มึงติมาแทงเอาผัวพะนะยาย มานี่จักบาทเบิ่งก่อนนะพะนะ เอาเป็นหยังพี่ พี่อยากกินหยังบ่ ฉันสิหาให้กินเบิดซุสิ่งซุอย่างล่ะ เอาเจ้าสั่นไปโลดพี่ ฉันบ่กวนเจ้าดอก ฉันก็เลยว่าจั่งซี้ซั่นดอก แม่ใหญ่ พอแต่ว่าส่ำนั้น ฉันก็ฟ้าวแล่นเข้าครัวไปตำบักหุ่งให้ผัวเจ้าของซะเด้แม่ใหญ่ ไปกับไผว่าซั่นติแม่ใหญ่เอ้ย ไปกับแม่ใหญ่แหยม ไปนะแม่ใหญ่ อันนี้ก็ อันลูกค้าไฮโลคือกันนี่ นี่ก็ได้ คันบ่ไฮโลกับไพ่ว่าซั่นเถาะ คู่มือฉันนี่แม่ใหญ่แหยมนี่ล่ะยาย แม่ใหญ่แหยมนี่ล่ะ แม่ใหญ่ไปตำบักหุ่งมาให้ผัวเจ้าของ พอแต่กลับมาห่าขวาคนเอ้ย จักอีน้อยๆ บ้านอื่นเมืองใดบุ แม่ใหญ่มาพาดขาใส่ผัวฉัน แพงเหล้าให้ผัวฉัน แม่ใหญ่ อะปาดเถาะ ปาดโธ่ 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 อีห่าขวาตับตอดไตขวาไส้ขวาปอดขวาพุง มึงเอ้ย มึงจั่งได้มากล้าเฮ็ดกับผัวกูจั่งซี้ ข้อยเลยว่าจั่งซี้ซั่นเนาะแม่ใหญ่ ฉันก็เลยไปหยุมหัวมัน ฉันก็เลยซี้หน้ามันเนี่ย มึงเด้อ มึงเด้อ ฮู้จักบ่ ผัวผีเด้อน้อง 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 ก็เลยว่าจั่งซี้ซั่นดอกแม่ใหญ่ มันลุกขึ้นอีมาดึงตึงตังซี้หน้าฉันเลย มันกระเทิงเมา คันว่าผัวมึงน่ะ มันคือมาผูกคอไว้ เอาแขนคอไว้ว่าผัวฉันนะ ผัวฉันนะ มันเมาเหล้า มันเนี่ย ปาดโธ่ อีห่าโคเลตับ มึงก็เลยว่าจั่งซี้ซั่นดอก อีตีนจกตับ มึงจะบาดคน อีห่าขวาปอด มึงเลยว่าจั่งซี้ซั่นดอกแม่ใหญ่ พอแต่ว่าส่ำนั้น ฉันก็หยุมหัวมันลงกลางแผงไฮโล ยายเอ้ย มันก็ตีฉันลงกลางแผงไฮโล พอแต่ว่าส่ำนั้น ฉันก็แล่นลงท่งลงท่าไปเอาไม้คาน ยายเอ้ย ผัวฉันนึกว่าตั้งแต่มันสิเอามาตีฉันหรือจั่งใดบุ บัดนี้ยายเอ้ย ผัวฉันนั่นบ่เข้าข้างฉันจักเม็ด บักคมสัน บักคมสัน ซั่นดอกแม่ใหญ่ หยุมหัวข่อยลงกลางแผงไฮโล ซอยอีเมียน้อยซั่นเด้ ยาย ไอ้บักห่าขวาตับ มึงเอ้ย ก็เลยว่าจั่งซี้ซั่นดอกยาย มึงเด้อ มึงเด้อ มึงบ่ได้แต่งกูเพราะบาดกูแล่นนำมึงเด้อ ก็เลยว่าจั่งซี้ซั่นดอกแม่ใหญ่ บักคมสัน บักคมสัน บักห่า มึงเอ้ย ก็เลยว่าจั่งซี้ซั่นดอกแม่ใหญ่ พอแต่ว่าส่ำนั้นข้อยก็ฟ้าวแล่นออกมาจากกลางเต็นท์กลางไฮ่กลางนาพี้ล่ะแม่ใหญ่ บักคมสันผัวฉันฮ้องนำก้นฉัน พา พาเอ้ย แม่นหยัง มึงสิมาตีกูอีกติ บักห่า มึงเลยว่าจั่งซี้ซั่นดอกยาย พา อ้ายนี่ตีเจ้าบ่ได้ตีอื่นตีไกลเด้ ก็เอาคำอ้ายเปียงไปบอกอีแม่ว่าอ้าย ก็ว่าอ้ายกับพี่นางเนี่ยอยู่ท่งไฮ่ท่งนาเป็นคนตีโตเด้อ อ้ายนี่แบกไม้ไงขอนอยู่ผู้เดียวเด้อ ว่าจั่งซี้เด้อพาเด้อ โอ้ บัดใดแท้ผัวฉันมันมีความคิดความอ่านอยู่ บักคมสันผัวฉันยาย บัดใดแท้ข้อยคิดไปคิดมา เขาตีฮักตีแพงยาย ผัวฉันนี่ เขาตีฮักตีแพง เออ จั่งไว้โลดเด้อ ผู้ใดถืกผัวตีเขาฮักเขาแพงคือหยังนี่ตั๊ว กราบขอบพระคุณสันแข้งเขาโลด คันผู้ใดผัวตียาย พอแต่ว่าส่ำนั้น ฉันสิเอาคำนี้ล่ะไปบอกอีแม่ว่าอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาเป็นคนตีฉันยาย สะแตกบ่ได้สะแตกก็แล้วแต่แม่แต่ปอดมันเถาะ อ้ายกับพี่นางอยู่ท่งไฮ่ท่งนา เขาแต่ว่าส่ำนั้นยายเอ้ย ข้อยก็ขี่รถไฟฟ้ามาหาอีแม่อยู่กลางบ้านยาย จักว่าลาวสิอยู่บ้านอยู่ซองให้ฉันบ่อยู่แม่ใหญ่ ข้อยสิลองฮ้องใส่ลาวจักบาดเบิ่งก่อนนะ แม่ มิตรสิรีเป็นไง แม่ ซอย ซอย นี่ ซอย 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 แต่มาลำก่อนก็ยังซอยพระเทศน์ ข้อยก็อยากซอยกัน ข้อยอยู่ผู้เดียว แต่ว่าคนนี้เสียงไผบ่ฮ้องอยู่ตารางบ่ นอกจากแต่เป็นความปากแก่ คันมีกาแฟก็บ่มาต่อยปากแล้วกินแต่ผู้เดียวแต่เจ้าภาพ อันนี้ก็ซอย ดังเด้นี่ ดังเด้นี่ ถืกกินอยู่นี่ ดมแง่ก็ได้การอยู่เด้ แม่เอ้ย นี่เสียงอีกแล้ว มาอุ้มเอาพาแน่แม่ พาคือสิบ่ยืนบ่หยังนำเจ้าแท้แม่ เอาผู้ใดสิมาหาตายแดดแต่เฮียนกูเนาะหั่นนี่เนาะ โอ้ย เขาตีสันแม่เอ้ย เขาตีหนู ไผเป็นไอ้เอง ได้ยินบ่แม่ ปาด คือมีซีรีส์แท้เนาะ ฮ้อง บัดนี้เนาะ บัดนี้ ออกไปเบิ่งกันนะ เอา พา มึงติเดี๋ยวนี้ ฉันนี่ล่ะแม่ อีห่ากินแม่มึง กูบอกแล้ว แม่ กูก็ว่า ฉันกับเจ้านั่นล่ะ สิบ่ปล่อยคือมึง มึงกินหยังจักเม็ดสลกสลน มึงลงท้องมึงไปแต้มคิ้วแต้มตาหาที่ โอ้ แตก สิมาแต้มคิ้วแต้มตาเด็ดจังได๋แม่ยินอีกบ่ถามหน้าถามหลังเนาะแม่เจ้าก็ได้เนาะ ขามันกันนะ เอา มันหยังอีกบัดนี้ ขามันกันนะ โอ้ สิมาตีสันนี่จังได๋ ฉันยังเจ็บนะ ผมมีทั้งหน้าทั้งตาเด้อนี่ มึงท่าลิ้นหาแม่มึงจงลงทงซื่อๆ แม่ แม่มึงบอกขุนตาบ่เคืองกัน โอ้ย ก็บ่เบิ่งสัดๆ เนาะ แม่ยายนี่เนาะ ก็สิย่างไปตำตาแล้วจะบาดปุงกันนะ มึงเฮ็ดหยังมา โอ้ย แม่ เออ อันมื้อเช้านี่เจ้าใส่ข่อยเอาข้าวไปส่งอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาแม่นบ่แม่ มึงบ่ไปติบัด บ่ไปได้จังได๋แม่เอ้ย ถ้าแต่งตัวบ่แล้วสิได้บ่ได้เครื่องเดียวอีปอบมึงเอ้ย สันไปแล้วแม่ สันไปแล้ว เอ้า ไปแล้วมึงก็มาตะเวนแถวเด็กน้อยบ่คันเลิกเรียนนี่เธอ บ่มาตะเวนได้จังได๋แม่เอ้ย สันไปเห็นอ้ายกับพี่นาง เอา เล่นโบกเล่นไพ่อยู่กลางท่งกลางท่าพุ้นแม่เอ้ย หาเหาหาเห็บให้กันอยู่กลางท่งกลางท่าพุ้นแม่ เอาไปขี้เดียดแท้หาเห็บหาเหาพะนะ เมื่อเขาเอาไว้วินนี่สีดจักหน่อยเน่ สาหัวให้มันแหน่เปียง มันเฮ็ดอีหยังล่ะ เขาก็หยอกกันซะตั๊วเนาะ เทิงหยอกกัน เทิงเล่นโบกเล่นไพ่ไฮโล อยู่กลางท่งกลางท่าพุ้นแม่ เอาหยอกกันกูก็เพราะว่าอยู่ดอก ผัวเมียก็ได้ อย่าว่าเล่นไฮโลเถาะเว้ย พ่อแม่กูบ่เคยเฮ็ด นั่นละ นั่นละ ฉันก็ตกใจอยู่ ฉันก็ย่างเข้าไปเนาะแม่เนาะ ไอ้มี ไอ้มีเอ้ย อีแม่บอกเจ้ามาเฮ็ดหยัง มาเฮ็ดการเฮ็ดงาน เฮ็ดไฮ่เฮ็ดนาบ่แม่นติ เจ้ามาหาเหาหาเห็บให้กัน เล่นโบกเล่นไพ่ไฮโลให้กันได้จังซี่ ได้จังใด ข้อยก็ว่าจังซี่ บอกเฮ็ดเวียกหยอกกัน เออ เล่นไฮโล เออ มึงเห็นกับตาอีหลีบ่ได้เว้านี่ เอ้า บ่เห็นกับตาได้จังใด แม่ญิงแหยมก็เห็นเด้แม่ บ่ ก็สิถามกูบ่แม่นหยังเด้ ป้า เงินแม่ เงินผู้เฒ่าแม่นี่เสีย 6,000 จะไปลงอีใดเอา ก็ยังว่าอยู่เนี่ย อีลูกสะใภ้เจ้านั่นล่ะแม่เอาไปนั่นน่ะ เงิน 6,000 น่ะ เอาอีท้องปุ้งมันเข้ามาแต่มื้อใด มันคือย่างพวกอาอา เอาก็สิเห็นอยู่ตั๊ว ก็ยังว่าเขาลักเนาะ นั่นล่ะแม่เอ้ย พอฉันไปเตือนส่ำนั่นล่ะแม่ โยมหัวข่อยลงกลางแผงไฮโล อีห่า อีอัปปี อีจังไร มึงมานี่ล่ะ กูบ่โชคบ่หมาน อีน้องอัปปี พะนะ พอแต่ว่าส่ำนั้น โยมหัวข่อยลงกลางแผงไฮโล แม่ จักลาวเกลียดลาวโขมให้ฉันหม่องใด ฉันเตือน ฉันแจ้ง ฉันบอกลาวดีๆ บอกแล้ว ลาวก็ตีฉันแม่ ฉันเจ็บไปเบิดเนื้อเบิดตัว คุ้มตากะแหลก แข้วกะหัก บอกแล้วหลายเทื่อแล้วว่าเฮ็ดเวียกเฮ็ดงาน อย่าสะย้านกันได้เลื่อน กันแม่บอกก็บ่ฟังความ ทีแรกก็เคยจะส่งเป็นผ้าขาว บอกอันใดได้อันนั้น แต้มสีใดได้สีนั้น บัดเริ่มแม่บอกว่าให้สร้างคุณงามความดีแข่งกันไว้เล่นบักยักษ์ ย้านกันได้ลื่นสิเด้บัด ย้านน้องเขย ย้านน้องสาวญาติมูลสิเด้บัด หรือว่าถืกกันจักเป็นจักใดลูกข่อยแม่ใหญ่ ข่อยก็ยังเอาเข่าเจียมันเลี้ยง โอ้ เลี้ยงมันอยู่เฮ้อ มัวหลอกกับคนบ่มีตับแท้เนาะ กูบ่ถืกธาตุกับคนหมู่นี้อยู่ บัดนี้ มาโนราเจ้าฟังสำเนาลูกสาวกล่าว พอได้รู้เรื่องราว จนว่าหมดตลอดสิ้นโลก ใช่ต้นเหตุบ่ดี คันมันเป็นดอกจังสี บ่ต้องแบ่งอีหยังเลย ลูกเขยกับลูกสาว ทุกสิ่งอันสิให้บาง บัดว่าความมันอ้าง เสียทองเงินสัวตลอดเมียกับผัว หวังทำดีสักใส่บัดที่เทเราซ้ำยัง โพดว่าสักนั้นหาย โอ้ อยากตายไข้แห้งแกง ความมันเว้ากับเมฆว่าสิเฮ็ดให้ส้มดอกยำต้มให้เปื่อยงามนะ บัดดอกกิ่งและซ้ำบาง มันเอากิ่งเลี้ยวซ้ำกี่บา อยากเอิ้นหาเข้ามากินละ แม่ใหญ่เอ้ย ลิ้นกองมันมุสา หาบ่กินให้มันแหลง คันมันเป็นจังซี่ บ่ขยังมันแหลง แนวเฮือนซานบ่หยังมันแหลง แนวคนเก๋ๆ เว้าบ่คง แม่นเอาให้นายมันคง กะสำเกเกเกมดอกลงน้ำเมนาทีนะ ภาวดี แม่รู้แล้วละบัดนี้ คนที่บ่สมควร เจ้าหัวล้านจันทร์ประจวบนอนาบุญลา รับหน้าที่เกณฑ์มันดานั้น หันมาจ้าลูกสาวหล่า ด้วยมาจ้า พี่มานโอน คันบ่ซอยก็บ่ได้กินล่ะ ซอยกินกาแฟได้อีหลีวะ มื้อนี้เอาบุญเด้อแม่ บ่ต้องซีเรียสเฮา ลูกหลานว่าหยอกไป หาม่วนไปก็ธรรมดา นี่แหละเขาเรียกเอิ้นว่า เทศน์ปุคคลาธิษฐาน มีหม่องม่วน หม่องบ่ม่วน โศกเศร้า เข้าน้ำตา บ่คือธรรมาธิษฐานนี่แม่ ภาวดี บัดนี้ฟังแม่เด้อล่ะ ว่าจังใดแม่ เรื่องเฮือนเรื่องซาน ไฮ่นาเฮือนซาน จ้า ทั้ง ทุกอย่างซุแนวล่ะ แม่สิขอโอนให้เจ้าเป็นกรรมสิทธิ์ ไปล่ะ เข้าในเมืองเฮา บ่ต้องให้หัวมันเลย บักเมธิยักษ์ คันมันเป็นจังซี้ แม่ ชาวบ้านใกล้ชิดติดกัน เขาสิบ่ว่าฮักลูกข้างเดียวติ แต่หีปอดหีแม่มันแหล้ว ห้วย มูล เจ้าจังใด๋จะไปว่าจังซั่น มูลเจ้านั่น ซุมป้าก็บ่มีสิทธิ์ ซุมอาก็บ่มีสิทธิ์ แม่นี่เป็นแม่ สิให้ไผก็ได้ โอ้ ทองของบักเมธิยะแม่ก็สิบ่ให้ จ้า มันขึ้นอยู่กับแม่ จ้า กรรมสิทธิ์ตอนแม่มีชีวิต แม่ต้องให้ผู้ใดตามแม่มัก จ้า ให้ด้วยความเสน่หา จ้า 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 ไม่ได้ให้แบบซื้อขาย จ้า ลานางเอ้ย โตเตนี่ แม่สิขอมอบมรดก เป็นของหนูภาวดี ทุกสิ่งอันสิไกลบ้าง ทุกสิ่งอันสิย่อมวน ส่วนเกียรติจอยเจ้านั้น แม่เห็นจนแม่เข็นเงียน สิไล่หนีออกจากเฮือน บ่ขยังมันแล้ว บ่ปานนั้นเฮ็ดบ่ดี แม่รู้แล้วละบัดนี้ คนที่เฮ็ดบ่สมควร เจ้าหัวล้านจานประจวบ นอนาบุญนาที เทศบรรดานั้น หันมาเจ้าลูกสาวหล่า ว่าคำโอ้ย ทำให้ดีกันเด้อ แม่ก็มอบชีวิตและกายาให้แก่เจ้า กินคนเมียนบัดเจ็บเผา เด็ดนางเด้อ คือคำใจเบิ่งคักเบิ่งแน่แท้ยะ โอ้ เด้อนา เห็นนางคำตั้งแต่เริ่มว่าก่อนที่แรกว่าเปลี่ยนท่าไม่ก็ เอฟซีข่อยก็คักแต่ว่า หล่าเอ้ย แม่สิให้เจ้าทุกอย่างทุกแนว เมธิยะมานี่ แม่สิเลยหนีออกจากเฮือน ไปละ ไปทาบาดทาแผลไปรักษา ให้มันหาย ไปนอนเวียนเข้าห้องแอร์เด้อหล่า อย่ามานอนทางนอก ช่วงนี้ฮ้อนอีหลีเด้อลูก จ้า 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 คันจังซั่นภาวดีเข้าในเฮือนในซาน ไปเปิดแอร์เย็นๆ ถ่าเด้อแม่เด้อ ไปล่ะ ไป บอกไปเฮือน ยังสิแล่นไปซานอยู่อีนี่ก็ได้ เอา ก็ไปนี่เฮือนนั่นล่ะ มาย้อนกล่าวถึงนายเมธิยะอีกครั้งหนึ่ง แม่ใหญ่ หลังจากมาขาดไฮ่ไถนา ซุมื้อซุเวนน้องสาวก็หากมาส่งข้าวอยู่ บัดมื้อนี้นะ มันสิบ่ายโมงแล้วเด้แม่ใหญ่ จักว่ามันเฮ็ดอิหยังอยู่ยายเอ้ย คือมันตีมันฆ่ากันกับผัวมันคือเก่าอยู่ติหือ เครียดให้ผัวแล้วลืมอ้ายลืมพี่นาง เมียก็แฮ่งมีลูกท้องไข่อุ้งปุ้งแม่ใหญ่ เทิงดูตนเมียก็ทอกัน บอกเมียขึ้นไปนั่งอยู่เทิงเถียงนารอแม่ใหญ่ ข้อยสินำไปในบ้านเบิ่ง หิวข้าวก็หิวแม่ใหญ่ ไปเอาข้าวเอาน้ำในบ้าน บ่มีผู้มาส่งก็สิไปเองท่อนตั๊ว เนาะแม่ใหญ่เนาะ แวบคราวเดียวมาฮอดบ้านแล้วแม่ใหญ่ เร็วกว่าจรวดสมัย มาฮอดแล้วก็เห็นเกิบเฮียงกันล่องซองอยู่เด้ล่ะยาย แม่กับลูกพากันไปไส คือเห็นเกิบอยู่ คืออีแม่ลาวบ่สำบายไปโรงพยาบาลคือใด สิเอิ้นใส่มันก่อน คือปิดประตูบ้านเฮ็ดล่องซองอยู่ แม่ พุทโธ แม่ครับ พุทโธ โอ้ย มาพุทโธอย่างยามนี้เนาะบัดนี้ พุทโธ เอ้า ทำใจหยังคือพุทโธ พุทโธ มาผู้ใดมาเว้าให้เครียดเนาะ แม่ครับ แม่ครับ ว้าย โทษ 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 มาเด้อขวัญเอ้ย มากินตับกินปอดผู้เฒ่า มาแล้วติบักโตดี ตัวใดแม่ ฮะ มึงไปสร้างอีหยังเอากระดัดกระดอก เอ้า บ้านเมืองเขาซากันอยู่ตึงๆ มึงไปสร้างวีรกรรมอีหยังอยู่ท่ง บอกกูมาเดี๋ยวนี้ เอาแม่เจ้าเป็นอีหยังคือมาขึ้นผ้าปะน้ำแกงเถอะบัดนี้ มึงกินอยู่กับหู กินอยู่กับปาก อยากอยู่กับท้อง มึงออกมาดู มึงไปตีไปฆ่าเขาเฮ็ดหยัง มึงคือนักเลงคักแท้ เอาไปตีไผแม่ ตีอีภาวดีอะ เอ้า ไทบ้านกูโดนซากันมึนๆ พยาบาลเขาเจ้าก็ประกาศว่าสัน จักตายจักยั่งน้อง เอ้า ข้อยคือบ่ได้ตีน้องแม่ ข้อยไถไฮ่อยู่พุ้นน่ะ ข้อยหิวข้าว บ่ได้ตีดอกหังคา ข้อยถ่าน้องไปส่งข้าวก็บ่เห็นมันไปเด้อเดี๋ยวนี้ อีแม่ข้อยจั่งนำมาเนี่ย มาเอาข้าวไปกิน เว้าดีแท้ กล่องข้าวหวายกูซื้อมาตั้งแต่นครพนมปีกาย สูตีกันใส่เปเบิด ฝาก็บ่ยั่ง กูบอกหลายเที่ยวแล้วว่าจะกัดหัวกันกิน เอ้า ข้อยมางงแท้ เว้าจั่งเว้าภาวดีมาซอเจ้าว่าข้อยเป็นผู้ตีมันซั่นติ เขามาบอก บ่แม่นเขาซอ เขาเว้าความจริง แม่เอ้ย เจ้าก็ฮู้ตัวข้อยเลี้ยงน้องมาเนี่ย อยู่นำเจ้ามาจนว่าข้อยบ่เคยตีน้องแม้แต่แปะเดียวเด้อ อีแม่ แปะ แปะเดียวอยู่นี่ แม่นแล้วตั้งแต่กี้ แม่บ่ทันบอกให้เฮ็ดไฮ่เฮ็ดนา มึงกลับขาดผ้าพับไว้นั่นแหล้ว มันเริ่มผิดสังเกตสังการตั้งแต่ว่าตอนแม่ให้เฮ็ดเวียกเฮ็ดงานแข่งกันนี่แหละ มันย้านน้องเขยได้ลื่นตัวนี้ แล้วมันอยู่ไสล่ะ อินภาวดีน้องข้อย อยู่ในเฮือน อยู่ในห้องแอร์พุ้นละ หูแตกตาแตกแข้วออก เขาก็ไปรักษานอนตัว เดี๋ยวข้อยเอิ้นมันมาถาม มันเว้าจั่งใดไป เงิน 6,000 กูเฒ่ากูก็เสียเมีย มึงมาลักเอาติ เอา เหรอ แล้วก็อยู่นำข้อยตลอด เมียข้อยแม่ บ่แม่น กะสันมันสิบินหนีไปไส เอ้า เมียมึงนี่ ขี้ลักขี้ขโมยเอากระดัดกระดอก อยู่บ้านอยู่ซองก็มีแต่เจ้ากับภาวดีกับผัวมันเด้อล่ะแม่ เขาสิลักไปหยัง เขาลูกกูอะ เอา ข้อยก็ลูกเจ้า เขาก็ต้มมาให้กิน ทองเขาก็ซื้อมาให้ใส่ เอา ได้ทอง ได้ มันซื้อ สิอ้างมึงให้เบิ่งก็ได้ต้ม มันอึดสิอยากเด้อ เอา เพี้ย ทองอีหลีเหรอ ลูกกูซื้อให้ ลูกเขยกูซื้อให้ มึงได้หยังมา มันแม่นของแท้บ่ แต่เขาตั๋วเจ้าติเฒ่าอันนี้ ปาดโธ่ มึงก็บ่ต้องมายากนำกู ผู้เฒ่าขี้โง่เขาเอาทองปลอมมาตั๋วต้น วาสนามึงยังสิฮู้จักของปลอมของแท้ อู้ย จะแม่นเจ้าเชื่อเขาแฮงหลายเนาะ อีแม่ มันบ่แม่น ลูกหลานกูเนาะ ลูกสาวกูเนาะ ตั้งแต่ทองมันก็ตั๋วเจ้า ข้อยเบิ่งตาเดียวก็ฮู้ว่าของแท้ของปลอม เดี๋ยวนี้ลูกบ่ได้ตีมัน มึงบ่ต้องมาอิจฉา เลย บ่ต้องมาอิจฉาลูกเขยกูเลย โอ้ย ครับ มึงอิจฉาน้องสาวต้น เจ้าเชื่อเขาเบิดติเดี๋ยวนี้ อันข้อยนั่นน่ะ อีแม่ แม่หยัง เฮ็ดไฮ่เฮ็ดนาสู่กิน ทุกปีทุกปี ข้อยก็บ่เคยจ่มน้อง ข้อยก็บ่เคยว่าไปบ่ไป ยามใดข้อยก็บ่เคยว่า ข้อยสู้ทนเอาผู้เดียวกับพี่นางก็ได้ บ่ต้องมาเอแหละ บ่ต้องมาเว้าอ้างสรรพคุณเจ้าของ คือยังฆ่ายาขี้กระตือกดอก เอาแม่ เขาบ่ได้ตีดอก แต่ข้อยสิถามมันซะก่อน พา เบิ่ง พาออกมานี่ มันก็ไหนล่ะ แม่นหยังเดี๋ยวนี้ไอ้เมย์ คนกำลังหลับกำลังนอนเดี๋ยวนี้นะ แม่นเจ้าเอิ้นข้อยออกมาเฮ็ดหยังเดี๋ยวนี้ ได้ยินข่าวว่าเอาข่าวมาบอกอีแม่ว่าอ้ายตีเจ้าของซะติ อ่ะ ก็จั่งใด๋เป็นคนตีข้อยอยู่ตรงไฮ่ตรงนา กินกับปากอยากอยู่กับท้อง เจ้าก็รับเอาซะเถาะแม่ นั่น ตีหม่องใดเบิ่งดู ก็ตีหน้าฉันนี่ล่ะ ตีคุ้มตาฉันนี่ล่ะ ตีปากฉันนี่ล่ะ แข้วฉันก็ออก คุ้มตาฉันก็แตกนั่นตัว เจ้าน่ะตัวกับพี่นางอยู่ตีฉันอยู่ตรงไฮ่ตรงนาพุ้นน่ะ คุ้มตาแลปื้อๆ นี่ผัวมึงตีติ เจ้านั่นล่ะตี ผัวฉันสิมาตีได้จั่งใด๋ โอ้ย ผัวฉันนี่เป็นคนฮู้ผู้ดีคือหยังนี่ กูตีมึงแต่เหิงอีพาเอ้ย อยู่ตรงไฮ่ตรงนานั่นล่ะ จำบ่ได้ติ มาหาเรื่องใส่อ้ายเด้เนาะ บ่ได้หาเรื่องละ เจ้านั่นล่ะเป็นคนตีคนน้องคนนุ่ง อ้ายพอสิเข้าใจแล้วบัดนี้ สงสัยผัวเจ้าของตีมาบอกแม่ว่าอ้ายเป็นผู้ตี เออ เอา คันอยากให้อ้ายตีก็อ้ายตีก็ได้ แต่ว่าเดี๋ยวนี้อ้ายหิวข้าวแฮงๆ สิไปส่งข้าวพี่นาง กับข้าวกับน้ำอยู่ไสอีหล่ะ อย่าสิแตกคือบ่แดกมาแต่นาพุ้น จะมาเว้า เอากับข้าวกับน้ำไปส่งอยู่ก็บ่กินแหม เอา จั่งใด๋มาตีน้องตีนุ่งแหม ไปส่งอ้ายแต่เหิงบัดนี้ เอา ซะก็ไปส่งวางเที่ยงนั่นแหล้ว เจ้าก็เป็นโบกเด่นไพกับพี่นางอยู่ทุ่งไฮ่ทุ่งนา ฉันไปแจ้ง ฉันไปเตือนว่าไอ้เมย์ ไอ้เมย์เซาเด้อ นามสกุลอาจดวงดี บ่มีจังซี่เด้อ ฉันก็บอกเจ้าอยู่ เจ้าสิเชื่อมัน เจ้าเป็นหยังบ่ฟังฉันแน่ เจ้าสิเชื่อมันอยู่บ่แม่เด้อ โอ้ย หาเว้าเนาะ ลูกกูบ่เชื่อ กูสิเชื่อไผ ใช่ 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 กูอยู่กับมันกระดักกระดอ สิมาบอกว่าเชื่อบ่วันนี้แม่ มึงสร้างอีหยังอ้ายกระดอ อ้ายคือบ่เคยเฮ็ดให้มึงเจ็บช้ำน้ำใจอีหล่า นั่นละ ฉันก็อยากถามเจ้าคือกันพี่ เป็นหยังน้องนุ่งเอาข้าวเอาน้ำไปส่งแท้ๆ เจ้าเครียดเจ้าขมสันหม่องใด แล้วเจ้าเครียดว่าอีแม่นี่สิโอนมรดกให้ฉันซั่นติ เจ้าเป็นหยัง คือเฮ็ด ย้อนเรื่องไฮ่เรื่องนา ย้อนเฮือนย้อนซานกัดกินกันคือหมา นี่ ไทบ้านไทเมืองเขาเจ้าซ่ากันว่าลูกแม่ใหญ่ตุลุนี่กัดกัน เขาบ่ว่าตีกัน เขาบ่ว่าด่าจักเม็ด เขาบ่ได้หาอยู่หากินซอยเฮา บัดยามผิดกันเขาว่ามันกัดกัน เขาว่าจังซี่ หน้ากูคือเกี่ยว เอาล่ะแม่ เจ้าอย่าเสียงดังหลาย มึงหนีจากนี่เลย ไทบ้านไทเมืองเพิ่นสิได้ยิน เพิ่นสิว่าครอบครัวเฮามัน ยินกะซ่า กัน แม่ แม่หยัง ข้อยหิวข้าว หิวกะแล้วแต่แม่มึงแล้ว มึงเอาท้องมาหยัง เอากะจังซั่นก็บ่ มึงก็บ่กินให้โลก ผิดกับหมู่เจ้าก็ได้ ข้อยสิไปหาแต่งหาแปลงเอาดอก ข้อยสิไปเฮ็ดนาคือเก่า บ่ได้ เอาคือว่าบ่ได้ นากู กูให้ลูกกูเบิดแล้ว เอาให้เด้อ กูก็ให้เบิดแล้ว มึงเบิ่งมันถือหยังนั่น โอ้ย โฉนดที่ดินค่ะ โฉนดที่ดินค่ะ มันคือเห็ดพันธุ์เอเชียน ไม่รู้อะไรซะแล้วเนี่ย มา กูน่ะมีหัวตาครูรถปุ่นตัวนี้ โคตรแดงปุ่นตัวนี้ เอาไปโอนเตอเหิง โอนหยังบัด ไปโอนตั้งแต่มื้อเว้นนั่นแล้ว โอนหยังแน่เดี๋ยวนี้ เอาโอนสู่สิ่งสู่อย่างค่ะ ที่ดิน 500 ไร่ โอ้ ป้า 50 50 มึงเอาเลขศูนย์มาแต่ใส่ ข้อยก็ว่าอยู่ คันมี 500 ไร่ปานนั้นบ่มาเทศแม่มันดอก ที่ดิน 50 ไร่เป็นของนางสาวภาวดี อาจดวงดี ไฮ่นาเฮือนซานทั้งเล้าเขา เล้าเขา เออ เล้าเขา ไทขี้แล้วเอ้ย เอ้ย แต่อยากเว้า เอาเจ้าโอนให้ลูกสาวหล่าผู้เดียวอีหลีติแม่ เอาโอนให้แล้ว บัดข่อยเด้บัดเนี่ย ลูกผู้นี้คือกันเด้ลูก มึงเซาเป็นลูกกู กูบ่เป็นแม่มึงแล้ว กูคิดใหม่แล้วว่าหั่น เอาคิดจังใด เจ้าจังใดจะเฮ็ดจังซี่มันบ่ถูกต้องเด้แม่ครับ ไผบ่ถูก เจ้าตัวเฮ็ดบ่ถูกกันนะ อ๋อ มึงหมายความว่ามึงว่าแม่มึงเฮ็ดบ่ถูก ลูกคือกัน ข่อยก็เฮ็ดเวียกสู่กิน ทุกปีทุกปีเจ้าก็บ่หลุดตนให้ข่อยจักหม่องเนี่ยติ บ่ต้องมาเว้า บ่ต้องมาอ้างสรรพคุณอยู่นี่เลย คันมึงว่ามึงดี มึงไปหนีไปเลย มึงไปเฮ็ดเอาเลย คันเก่งไป เอาเลยแม่ ไปหาค่ากำปั้น กูบ่ให้มึงจักอย่าง เอาเลยแม่ แม่ใหญ่ มึงสิเอาคำไผมาอ้างมาว่าเบิ่งดู ใช่ แม่ใหญ่เฒ่า หมู่เจ้าว่าจังใด เพิ่นบ่ให้ข่อยแล้วเด้บัดนี้ ข่อยมาแค้นแฮงแต่บัดนี้ เอาแต่เวียกแต่งานมาอ้าง หม่องนั้นข้อยเฮ็ด หม่องนี้ข้อยเฮ็ด บัดกำปั้นตีน้องว่าซั่น แม่นอยู่แม่ เอาเลยแม่ มึงสิตายติบาดนี่ เอาเลยแม่ ฮะ เอาเลยแม่ แฮงตาน้อยเท่าใดก็ได้ เจ้าก็เป็นไห้ เจ้า บ่ มันไห้อีหลีติละยายบาดเลย เจ้าบ่จำคำอีพ่อเว้าติแม่ แม่หยัง พ่อมึงว่าหยัง อีพ่อลาวเว้าก่อนสิตาย มันว่าจังใดบักอันนั้น มันบอกว่าจังใด บอกกูดู ข่อยได้ยิน ข่อยนั่งอยู่ทางข้าง ลาวว่า เฒ่าเอ้ย คันข่อยตายเจ้าเลี้ยงลูกให้มันใหญ่ กูเลี้ยงมึงใหญ่บ่ คันมึงอ้วนก็กูพุ้นตัว ข่อยกิน 80 กว่าพุ้นน่ะ ข่อยกินแซ่บแม่นบ่ โอ้ย อีกอย่างหนึ่ง ลาวก็ว่าคันมีมูลมีมังมีมรดกข่อยเนี่ย ข่อยหาไว้นี่แบ่งให้ลูกทอๆ กันเด้อเฒ่า พ่อมึงเว้า เออ พ่อเว้า พ่อมึงตายไปบัด ตายแล้วครับ มึงไปนำพ่อมึงไป คันมึงเสียพ่อมึง ข่อยก็บ่อยากตายเนาะ ข่อยอ้วนอยู่แหม มึงบ่ต้องมาเว้าดีเลย คันมึงเสียพ่อมึง มึงก็ต้องไปนำพ่อมึง ไปเลย มึงอย่ามา แม่เนาะ เป็นนำโตนี่ล่ะพ่าเอ้ย มึง แม่หยัง บ่รู้ตน สิเป็นนำฉันนี่จังใดก็เป็นนำโตเจ้าน่ะตัว ตีน้องตีนุ่งอยู่กลางท่งกลางคากลางไฮ่พุ้นน่ะ แม่ใหญ่ตารางก็ไห้ เอา มึงเอาลงไปบัด หมูเฮ็ดนาหมากินข้าวมันเป็นจังซี่ตัวนี้ ไห้นำหัวปอดมันหยัง ไห้ตัวเป็นตะลุตนเขาสิตายเนี่ย มันสิได้ตรวจหม่องใด ทั้งไห้ทั้งหัวน่ะ ปัญญาเกิด หน้าเกิดยานี่แหม ทั้งข้าวทั้งน้ำน่ะ บ่ได้ยินคำเขาว่าติ เต้ยโศก ไป ไป กูเซานับถือเป็นลูกเป็นแม่กันแล้ว ขาดกันแต่มื้อนี้ เป็นไต หน้ากูก็บ่ให้ มีดกูก็บ่ให้ แม่น เออ ทุกอย่างทุกแนวกูสิให้ลูกสาวกับลูกเขยกู ใช่ใช่ใช่ โอ้ แสดงว่าเจ้าก็เป็นผู้อาศัยเขาคือกันตัวนี้ อาศัยมันก็สิเป็นหยัง มึงกล้าเลี้ยงอีแม่อยู่ปานนั้นติ ปะโถ แม่ผู้เดียวผู้ใดเลี้ยงบ่ได้ก็ซ้ำหมาหั่นตัว เนาะล่ะ ใช่ใช่ใช่ ที่มาเข้ากันคือกองขี้ควายกับกุดจี่แต่ มึงมาเปรียบใส่ตัวที่ตัวแดนแล้วกูสิกำขี้ควายโพกหัวมึงเด้ ก็เปรียบแนวอื่นมันสิตายก็นั่นติ เออ นกกระจอกฟ้ากับฮังว่าจังซั่นก็สิบ่โสภาโพดนั่น ขี้ควายกับกุดจี่ว่านี่แหม จักแล้วเลี้ยวไปเฮ็ดอุญุอยู่นะ ไปแม่ มึงสิมาโห่มาเฮยอยู่นี่ ข้อยเฮ็ดไฮ่เฮ็ดนา ข้าวคำเดียวข้อยก็บ่ทันได้กินอยู่ เมียข้อยก็นั่งท้องปุงอยู่ท่งพุ้นน่ะแม่ ก็เลยต่อแม่มัน มึงก็ต้องโค้งมานี่เด้อ บอกอีท้องปุงอีมันลักเงินกู บอกมันหนีไปเลย เจ้าบ่รู้ตนลูกไผ่ติ หลานเจ้าก็สิได้ บ่แม่นลูกกูเด้ เออ มันหกก็มาพ้อกันว่ามาหาอยู่นำมึงนี่ตั๊ว แม่นอยู่แม่ แต่ผัวกูก็บ่ได้ตนกู เต้าโตกู กูบ่เคยเลยตนเจ้าของ กูสิเหลือตนผู้อื่นทำไม ฟ้าวไปเด้อ อย่ามาหัวอยู่นี่ เจ้าคือใจดำแท้ หัวได้กูให้อีพวง ใจดำแล้ว เพราะว่ากูบ่มีใจ หัวอีกแล้ว ยาย ผู้นั่งอยู่ใกล้ๆ ผู้ใดท้องสินใหญ่ยับมานี่ ข้อยยืมเงินค่ารถนะ จะไปเสียหัวปอดมันในยาย ทั้งปีน้ำ มันสิยักยอกทรัพย์พวกเจ้าตอนนั้น ยามก็บ่ทันเต็มแล้วล่ะแม่ มา ดูตวนข้อยเนี่ย อีแม่ลาวก็บ่เป็นตา ไป โรงเรียนโรงซ่านฉันไป ก็สิอาศัยหมู่เจ้า รู้จักไหม ใครเป็นเจ้าบ้านนี่ นางสาวภาวดีอาจดวงดี สังกาใส่น้ำเพิ่น บ่ดีปานนี้ เพิ่นดีกะด้อตั๊ว ได้ละเงินค่ารถเฮ็ดจั่งใดสิได้ไปบัดนี้ ไปบ่ได้เด้แม่ บ่มีเงินค่ารถมาจักซาวนั่นเร็ว เพิ่นบ่ดูแลลูกเต้าเราเด้ นั่งหัวอยู่หั่นติ มาแม่มา คันผู้ใดมาข้อยสิให้ตัวดีแล้วเร็ว สองตัวสามตัว เดี๋ยวสิได้แห่เด้ คันบ่มาบ่ได้แห่เด้ นี่ข้อยบ่หนีเด้ นี่แห่เน่นะ แม่ยายเอ้ย เป็นปางแขน ขอบคุณเด้อแม่เด้อ 20 บาท ผู้ใดบ่มาก็ทุกข์อยู่หั่นล่ะเด้อ ผู้ใดมาให้รวย ให้รวย ปากบ่เป็นมงคลทีละให้นี่ ทุกข์ตั๊ว นั่งโดนมันปวดแอว มันก็เป็นทุกข์ เป็นปางแขนนะ เส้นละกำโอดชามยิ่ง ให้ผู้เดียวอีหลีล่ะ ให้แล้วก็ไปนั่งให้บัดนี้ เมื่อได้ฮู้ดอกความจริง ว่ามารดาฮักแต่น้อง บ่มองสิ่งดอกเบิ่งตรงเด่นน้อง บ่คือ มาเบิ่งโยมให้นำพระเทศน์เด้อแม่ออก ตอน บ่คือเขาแลกตน เอาเมียใหม่มาเนาเฮือน เพี้ยนจนหมดกำลังแรง แต่งตามจนสิ้น โอ้ เอฟซีขึ้นไปหยอดค่ารถกัน ไปก็ให้แต่ผู้เดียวนั่งปอกบัดนี้ ขอบคุณเด้อแม่ สมน้ำหน้ามันโลด เอื้อยกับน้องสาวกับแม่ก็ได้ ให้ดูตนลูกชายผู้เดียว ไม่ออกวัดคุณโดนก็เป็นแนวนั้น แม่ มางวดหน้าเฮาเป็นนางเอกเนาะแม่เนาะ เสียใจเปลี่ยนบ่ทันแล้ว มื้อนี้กูเป็นพระเอกมื้อนี้ สาธุ ใส่ยามเดียวถืกตัวเดียวในแม่เลขเนาะ เพิ่นบ่ซื้อเลข โศกลาโศก โอ้ย ทั้งโศกทั้งหัวบัดนี้กู เตื้อยโศกนี่บ่เพิ่นว่า โอ้ย แต่งตามบอกจนสิ้นนะ คำพินดิน บ่เคยเว้า เฮาตัวเดียวบ่เคยยอง หากคุณเมียของเจ้าของ เปรียบดังพรหมเทพฟ้า ได้ย้อย่องอยู่ซ้ำยัง ความบ่ดียัดใส่บัง เอาขี้ข้างปิดตาย ยายเอ้ย โอ้ย โตเป็นชายบ่ไว้ตีน ปากกลมบ่เคยล่วงนะ จิตทั้งปวงได้ทนสู้ หนักหรือเบาเอาทุกอย่าง โอ้ย แม่เพิ่นหักดอกแตกต่าง เชื่อแต่ทั้งผู้น้อง จึงมองเศร้าดอกเก้าใจเด่นน้อง มรดกแม่บ่ให้ ชิ้นหนึ่งบ่เคยขอ มันพอใจไปหมดเลย เพราะ ว่าทำดอกนี้แล้ว หวังสิกินดอกหัวแหว เจื้อมันแก้วที่หัวเน่า เพิ่นบ่ให้ก็บ่เอา ตีนมือมีดอกดูแล้ว อยู่แล้วคงหาได้หากบ่ตายเด้อน้อ แม่นสิทุกข์ดอกยากหาย อย่าเจ็บป่วยก็พอใจ คอยอยู่ไปกินไปดอกคอยหาสิพามุม ผีบ่ชมแต่คนยองนะ ก็พอใจบ่ฮ้อนหิง อดสาทำดอกดีสิ่งนะ เคียงน้องสาวดอกแววแพม ถือเป็นเรื่องแห่งกีฬานะ อุปมาการแข่งม้า ผู้ชนะบ่เหงาหงอยเด้อน้อ มื้อนี้เป็นดอกที่เขา รับรองว่าเฮาแพ้นะ บ่เสียหยังดอกพ่อแหลม โอ้ย บ่เสียหยังดอกพ่อแหล เงินแปะเดียวบ่เคยต่อ ฮู้ว่าแพ้แล้วน้อ ก็ยอมรับดอกว่าแพ้ บ่เก่งขึ้นดอกคาดหมาย เมธิยาผู้เป็นอ้าย ออกไปอยู่ลำพังสอง หาใบตองมามุงบัง แค่ฟ้าดอกฮับห้อง เฮือนมุงตองฝากไม้ไผ่ แม่นสิทุกข์ก็สุขใจ เพราะว่าเมียบ่อยากยุ่ง อันคำเว้ากะของกันเด้อน้อง แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ดอกเมียผัว ยกครอบครัวและฐานะ จนได้เฮือนดอกมุงเป็น แผ่นกระดานปูพื้น เบิ่งเสาเฮือนปานไม้เสียละ ยากครอบว่าความเพียรมันขยันเร่งก้าว จึงพาให้รุ่งเจริญ นะ มีแต่คนอยากเอิ้นเว้าต่อเออออตาม บ่คือยามเฮาจนดอกหมู่คนขยันเย้ย คำพังเพยเพิ่นจะเว้าแต่ใดมา พวกถืกนี้ ทุกข์เพิ่นบ่ดอกว่าดี มีจังว่าพี่น้องอันแนวนี้โพดแม่นหลายเด้อน้องนะ แม่นสินุ่งผ้าฝ้ายเพิ่นก็ว่าเป็นแพไหม นุ่งแพไหมยามเฮาทุกข์ก็ว่าเป็นดอกเพได้ จบบรรยายคติขอ ขอย่อก่อนไว้นี่ก่อน เอาละเนาะ เนาะแม่โสนดอกที่นำ เสียงตอดนั่นละนำ สัตถาโย น้องน้อง เมื่อนายเมธิยะถูกมารดาและน้องสาวขับไล่ออกจากบ้าน นายเมธิยะก็ไปอยู่ที่บ้านของผู้เป็นแฟน แล้วก็ได้สร้างเนื้อสร้างตัวตั้งใจทำมาหากิน ขยันขันแข็งแม่ใหญ่ ในที่สุดเมธิยะไปอยู่นำบ้านนำเมือง ปนบ้านปนเมืองเพิ่นย้าย ผู้ใดมีงานหยังก็ไปซอย ผู้ใดขาดอันใดก็ไปซอยแม่ใหญ่ ซอยงานซอยการเพิ่น จนได้พ่อฮักผู้หนึ่ง ลาวร่ำรวยในหมู่บ้าน ลาวก็เลยแบ่งทรัพย์สมบัติให้แม่ใหญ่เคิ่งหนึ่ง แล้วก็ได้ดำเนินการกิจการทำมาจนบ้านหลังบักใหญ่แล้วย้าย ต่อไปต่อมาเพิ่นไว้เนื้อเชื่อใจแม่ใหญ่ ผู้ใหญ่บ้านก็ตายบัดเนี่ย บ่มีผู้ใดแล้ว เพิ่นก็คิดเห็นแต่เมธิยะ เพิ่นเลยยกให้เมธิยะนี่เป็นผู้ใหญ่บ้านดูแลประชาชนในหมู่บ้าน มีแต่ความสุขสำราญก็มีนากาละบัดนี้แล แม่ใหญ่เอ้ย พาตั้งแต่ข่อยไล่เสี้ยนหนึ่งลงเฮียนก็ยังอยู่เสี้ยนหนึ่ง แม่ใหญ่เสี้ยนใดว่าซั่นติ อันเสี้ยนเฒ่าๆ อยู่เฮียนข่อยนี่ล่ะ แม่ใหญ่เอ้ย แต่ละมื้อแต่ละเว็นเนี่ยบ่เฮ็ดบ่สร้างบ่แปลงหยัง ตื่นขึ้นมามีตั้งแต่จ่ม จ่ม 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 จ่มให้ข่อยว่า ข่อยขายอยู่ขายกิน ขายที่ขายไฮ่ขายนา เล่นโบกเล่นไพ่ไฮโลพะนะ แม่ใหญ่เอ้ย เล่นมันก็สิเป็นหยัง ที่กะที่นาข่อย ไฮ่กะไฮ่ข่อย แม่นบ่แม่ใหญ่ อันบ่แม่นที่ผู้อื่นผู้ไกลเด้ อีแม่ลาวยกให้ฉันเสร็จสรรพเรียบร้อยเด้ บ้านหลังนี้ก็เป็นบ้านของฉันเด้แม่ใหญ่ บ้า เป็นจั่งใดก็ตามซ่าง ข้อยสิลองฮ้องใส่ลาวเบิ่งจักบาดเบิ่งก่อนนะ อีแม่นี่เนาะ แม่ เจ้าอยู่ในเฮือนในซานบ่ ออกมาหาข้อยจักบาดจักคาเบิ่งก่อนนะแม่ อยู่นี่ล่ะล่ะ เฮ็ดเวียกแล้วก็เลยนั่งเล่นซื่อๆ มีหยังล่ะ อำแม่นเจ้าเป็นหยัง เจ้าเป็นหยังคือไปเว้าพื้นลูกพื้นเต้าให้ผู้อื่นฟัง ขึ้นบ้านเหนือลงบ้านใต้ เจ้าเป็นหยังคือบ่อยู่ซื่อๆ คือจั่งแข้วทางเทิงแน่ ฮะ ลูกเต้าเหล่ากอเขาไปสร้างเวรสร้างกรรมให้เจ้าอีหยังกะด้อกะแด้แท้ คันมันเป็นจั่งซี้มันสิอยู่นำสันบ่ได้เด้แม่ เจ้าเข้าใจบ่นี่ ฮะ อีนางเอ้ย แม่บ่ได้เว้าแนวจั่งซั้นดอก แม่ไปก็มีแต่ว่าย้านลูกขาดเขิน ย้านบ่พออยู่บ่พอกิน เจ้าก็เฮ็ดให้เขาเห็น บ้านมีหูประตูมีช่อง ไฮโลเจ้าก็เล่น เวียกก็บ่เฮ็ด นาเจ้าก็ขาย ไทบ้านเขาก็ฮู้จักเบิด แม่บ่ได้เว้าดอก นอกบ่อย ทั้งในทั้งนอก แม่ฮู้จักสิ่งเว้าสิ่งควรบ่ควรอยู่ลูกเอ้ย แม่เอ้ย คันมันเป็นจั่งซี้ ภาวดีน้อยบ่พอใจสิเลี้ยงแม่ เจ้าน่ะนับมื้อเฒ่านับมื้อแก่ ไปตายถิ่มทางใดเจ้าก็ไปซะเถาะแม่ ไปลงเฮือนลงซานข้อยไปซะไปแม่ เจ้านั่นมันเป็นหยัง ปากคือบ่อยู่ซื่อๆ แท้ ฮะ ปากเจ้าเป็นหยังคือไปเว้าพื้นลูกพื้นเต้าให้ผู้อื่นได้ยินได้ทราบได้ฮู้ได้เห็น ขายมันก็นาข้อย เฮ็ดหยังมันก็เรื่องของข้อย บ้านหลังนี้มันก็เป็นกรรมสิทธิ์ของข้อย ซื่อข้อยเมืองเกิ้งเจ้า มันแค่ผู้อาศัย เจ้าเข้าใจบ่ แม่เป็นผู้อาศัย ก็กินนำลูกนำเต้านั่นล่ะเนาะ แม่ให้ดอกเจ้าก็จั่งได้ จะแม่นเป็นความคืออย่างเมธยาอาจจะว่าอีหลี แม่มาฮู้ทีหลัง คันฮู้จักว่าจั่งซี้ แม่บ่ให้เจ้าซะเลย คันว่าเขาดีก็ไปอยู่นำเขา จะสิมีอยู่นำข้อยเฮ็ดหยัง หาสแต็กหยังเดี๋ยวนี้ ห่วย นี่ ทุสังขีดอกเผาน้ำนา ภาวดีโลดเขียดยายนา เมียก็บ่สนใจ เพราะว่าสังน้อนายนา เพราะว่ายำถืกหินนา สมโพปีนก็ต้องปีนนา หน้ามือเป็นหลังมือ โทสังขีเผาผลาญ จิตใจก็เลยฮ้อนนา เฒ่าปากบอน เฒ่าฟันลุย เฒ่าหัวเข่า เฒ่าหนังเหี่ยว เฒ่านักเว้าเลี้ยว จะเว้าบ่อยู่ความนา แม่นางเอ้ย เฒ่าจั่งเจ้าเขาบ่ยองเม็ดงาเดียว เที่ยวนินทาลูกสาวตัว อยู่ไปตามแดนคุ้มนา ไทซุมใดเขาก็เว้าจากันดอกนานี้ ว่าแต่ข้อยบ่ดี คนซังข้อยย้อนเจ้าจาเว้าให้เพิ่นซังนา ซื่อข้อยดังไปทั่วบ้านเจ็ดย่าน ดอกหัวเมืองมีซื่อเสียงในทางดี ก็ยอมไขในหัวแย้มได้คำแถมเป็นคำสวมนา โลดเข็ดฟันจนเนื้อสั่นละ ข้อยบ่แม่นอรหันต์ พอสิอดไว้ได้ใจอ้ายก็นายเป็นนา เหลือแฮงนี้ว่าสิเว้นนา การทำชั่วที่มัวหมองเจ้าก็มา ดอกผิดของเจ้าก็มาดอกขัดธรรมนา ตายซ้ำซาเฒ่าผียำเฒ่าแหงตำเฒ่านางมูล อยู่ไปโดนกว่านี้นักเฮือนคอยนา ให้ฟ้าวไปนั่นละเดิมนา แม่นางเอ้ย นอนไป ไปตายทางไหนเจ้าก็ไป เจ้าสิไปดีๆ เด้อ เจ้าสิเจิดวันข้ามสารคามไปเดี๋ยวนี้แม่ไป บัดนี้ มารดาเจ้า ได้ยินคำลูกสาวกล่าว หัวใจอยู่เจ้าเจ้า โอ้ ปันพร่ำใส่หนอง น้ำตาน้องแก้ม ตายลงหั่นน่ะ เพราะได้เงินประกันชีวิตมาใส่นะ ฮะ แล้วกะบนลำโพนก็เลี้ยงหมา ยังมีคุณเอาอ่อนทุกเลี้ยงเศร้า เลี้ยงโลกมาจนว่าเฒ่านักหรือบ่าวเอ้ย กะทนทาน อีกหัวควายและสร้างมา แม่กะให้ผัวสุนีนะ บาดว่าเลี้ยงใหญ่แล้ว เจ้าปัดเหล้างูกัด ด่าแม่ไปสารพัด ล้วนเตะคม ล้วนเตะคมเสลียงเรียนนะ มีเครื่องเคียงแกงเป็นหอยโผ อยากตายคือสิสวง เป็นคือลูกข่อยว่าอีหลี เป็นคือเมธิยะว่าอีหลี ยายเอ้ย เสียแต่เขาระวังเด้อ เขาสิงูกัด ปันแม่นอีหลี ยายเอ้ย สิมาจ่มหยังอยู่นี่ ฟ้าวหนีโรงเรียนเพิ่นไป โอ้ย ลูกเมียเอ้ย มีเว้าหยังเมียกะด่า เว้าหยังเมียกะว่าหาย คือมันคายยิ่งกว่าหยัง ว่าแล้วยังดอกยังย้อย แนวคนแก่แห่งใจบ่าว โอ้ย เว้าไปใส มีแต่อกอ่างโอลอน้ำตาย้อย บาดว่าโดนห้อยเสียบ แม่ใหญ่โอ้ย เอื้อเขาตีได้โหงโอ้ โอ้ย ลูกคำเอ้ย เหลือใจเด้อนายเสียลูกหัว บ่สาตาบ่เที่ยง เหลียวกินปากว่าแม่นเมือง เหลียวเห็นหัวว่าแม่นสร้าง บัดที่เทบัดเป็นเมียว โอ้ย นี่น้องแม่ยอมเจ้า ละลูกแก้ว อย่าสะดามันดาลาย อยากให้ต้อยสมใจ บ่แม่นแนวที่ทำได้ มีตัวรถนี้ มีแต่ให้เสียใจลอยลูกสาวนา หมดปะตัวเกลือนท้อง อึดปองไข่อึดปองเกต เบิดแล้วกูสุอัน เดี๋ยวนี้เมียสำกับ บ่มีดัง ส่ำกับฮังบ่มีสีแดง ส่ำกับแกงบ่มีเกลือ ส่ำกับเฮือบ่มีน้ำ เนี่ย ภาวดี โอ้ย แม่ คันว่าไปแล้วเจ้าสิเคิงอาศัยไผ เมธิยา อ้ายเจ้าหนีไปกะย้อนมูลเคียงหนี แม่สิก่อหนีไปตายหน้า เอาหัวมาไปเป็น ลูกบ่เบิ่ง ลูกบ่ดู ลูกบ่เลี้ยง ย้านเพียงเขาละตอนป่า ลาลาเด้อ เจ้ากัวดอกฟาง เจ้ากัวคางควรสม แม่สิขอเกือกตมอยู่คือควาย บ่ไหวมาให้นาง ลางนะ พ่อเดินทองคนละเส้นดวงตาเป็นคนละหน่วย ตักกินน้ำโคละบวย อีกกินกล้วยโคละเกลือ มีนี่เปรียกเขาเหียคนบ่หวานผสมบง เจ้าเป็นหงส์แม่เป็นกา มันร่วมกันบ่มีได้ แม่เจ้าเป็นไหม แม่เป็นฝ้าย ไปคนลอยสิดี เจ้านั้นเชื่อแต่คำผัว จั่งได้ลืมแม่เลี้ยง ผู้เขียนคำให้ใหญ่มา โอ๊ย โอ๊ย นาง คุณโยมเอ๋ย เพิ่นว่าคุณพ่อแม่นั้นหนักก้ำเกิ่งธรณี แม่นสิหาแนวซาเกิ่งหยังบ่มีได้ คันได้นั่งแท่นเทิงประดับฟอกขมก จะสะลืมความทุกข์ผู้นั่งทนเก่าหินแม่ใหญ่ นิทานเรื่องนี้ ภาวดีไล่แม่หนีอีกตื่มแม่ใหญ่ สมน้ำหน้าแม่ใหญ่ตุลุนี ไปเพิ่งพาอาศัยลูกชาย ลูกชายก็ให้เพิ่งพาอาศัย บ่เคยรังเกียจเคียดแค้นให้ผู้เป็นแม่แม่ใหญ่ ส่วนภาวดีได้รับทรัพย์มรดกจากผู้เป็นแม่เรียบร้อยแล้ว ลาวก็เล่นการพนันกับลูกกับผัว ในที่สุดก็ผิดใจกัน แม่ใหญ่ตีฆ่าด่าปะหย่าร้างกัน แม่ใหญ่เอ้ย จักว่าไปทางใด ภาวดีก็ได้เป็นบ้าเป็นบอย่างนำท่งนำท่า คือเพลงเขาว่าล่ะแม่ใหญ่ ย่างจากอุดรฮอดขอนแก่น แฟนเก่าผู้ใด เป็นบ้าไปนำทาง ผู้ตบมือก็ตบ เอา สรุปหม่องนี้แม่ใหญ่เป็นอันว่าลูกผู้ดี มันอาจสิบ่ดีในภายภาคหน้า ลูกผู้อันดีในภายนี้เดี๋ยวนี้อาจสิบ่ดีในภายภาคหน้าแม่ใหญ่ ผู้บ่ดีอาจสิกลับตัวได้เป็นคนดีเลี้ยงพ่อแม่ อย่าพากันตั้งต่อเอาแต่ลูกผู้หล้าสิพาเจ้าเดียดฉันแม่ใหญ่ ให้ฮักก้ำเกิ่งเสมอกัน ผู้เป็นลูกเป็นเต้าก็สมควรประพฤติปฏิบัติ คือเพิ่นเลี้ยงมาพาใหญ่ก็เลี้ยงเพิ่นแน่ เลี้ยงกายให้อยู่สุขสบาย เลี้ยงใจเพิ่นสบายจิตสบายใจ บ่ฮ้ายบ่ว่า เพิ่นว่าผู้เฒ่านี่ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูมเด้อ เพิ่นว่า เพราะฉะนั้น สมควรที่เฮาสิมีปิยวาจาเว้ากับพ่อแม่ให้ม่วน ให้ดีให้งาม มงคลก็สิเกิดกับลูกกับเต้า ยามมาเพิ่นตายแล้วแทนหนี้ค่าน้ำนม ทำบุญหาเพิ่นแน่ คือเจ้าภาพโยมพ่อโยมแม่ได้กระทำในมื้อนี้ ถือว่าทำถูกต้องตามตันติประเพณี ดังเพิ่นวางไว้ในทางพระพุทธศาสนาห้าประการ แม่ใหญ่ ประการสุดท้ายก็คือเวลาล่วงลับดับขันธ์ไปก็ทำบุญ ถือว่ามื้อนี้ลูกหลานมีความกตัญญูกตเวที สร้างน้ำทำบุญ แล้วก็ได้บวชเจ้านาค เพื่อเป็นอุทิศ หรือว่าเป็นสัญลักษณ์ให้กับพระพุทธศาสนา ก็ถือว่าทำดีแล้ว เพราะฉะนั้นบุญที่เราทำในวันนี้ ต้องได้แท้แน่นอน บ่ต้องสงสัย แม่ใหญ่ พ่อใหญ่เจ้าภาพทั้งหลาย ขออนุโมทนาสาธุนำเด้อ บั้นสุดท้ายบัดที่นี่บ่ทันแล้ว เหลือเรียกวิญญาณก่อนหนึ่ง แม่ใหญ่ ก็สิได้อาราธนานิมนต์นางเอก เพิ่นได้กล่าวเรียกดวงวิญญาณ หรือว่าเล่าคูณ ให้กำลังใจแก่ลูกแก่หลาน ผู้ทำบุญในมื้อนี้ เอานิมนต์บัดเนี่ย เอาลูกหลานเข้ามาเด้อ ลูกหลานมา เข้ามา เข้ามาสู่คนได้แฮ่งดี คันว่างก็เข้ามา เพิ่นบ่ดัง เชิญ ดังแล้ว ลูกหลานไปทันเด้อ ลูกๆ หลานๆ มาหา มาครับ เพิ่นครอบหัวให้ เอาไปใกล้ๆ เพิ่น เพิ่นพูดเข้าไปเพิ่น เอาผ้าเข้ามาเทิน เทินใส่หมอน เอารูปถ่ายลาวมา ฝ้ายผูกแขนแจกกันผู้ละสามเส้น สามเส้น เอาเทินลงไปพุ้น เอาไปตั้งพุ้นพ่อ เออ นั่นละ ตั้งตาราง ตั้งนั่นละ ตั้งตาราง ลูกเขยแท้ ลูกเขย ลูกเขยทำไมล่ะ ลูกเขย เอามีดตัดออกลงมา แม่เห็นฝ้ายบ่นี่ เอาฝ้ายลงไปแจกกันผู้ละสามเส้น สามเส้น แจกให้พี่ให้น้อง แจกสู่ผู้สู่คน ผู้มาฟังเทศน์มื้อนี้ล่ะ แจกไปเบิดเลย ให้ได้ผู้ละสามเส้น ไว้ถ้าผูกแขนพระคุณเจ้า เวลาเพิ่นว่ามาหนึ่ง ลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์ เพิ่นว่าผูกแต่ฝ้ายซื่อๆ คาลำ คาลำเด้แม่ใหญ่ เอ๊ะ เอาตั้งหันหน้าหาหมู่เจ้า เอาผ้าตั้งหลังผ้าเข่าแหม ขยับผ้าเข่าออกมา อย่าไปชิดคักหลาย อันละ นั่นน่ะนี่ เอาไว้ถ้าผูกบูชาคุณเพิ่น ฝ้ายนี่มันเป็นสัญลักษณ์ของความฮักแพง ความมั่นใจว่าเฮาบ่ถิ่มกัน นั่นคือฝ้าย สายสัมพันธ์ สายใยสีขาวคือสีของความบริสุทธิ์ บัดนี้เป็นหยังจั่งว่าเอาปัจจุปัจจัยทานไปนำ เฮาอย่าตีค่าพ่อของเฮาส่ำเงินใบ 20 ใบ 100 เฮาตีค่าให้สูงกว่านั้น มีเฮ็ดไปตามเฮานั่นล่ะอีแม่ บูชาด้วยอามิสะ อามิสะคือกิบได้ใบได้นี่ล่ะ เห็นตอนเห็นโต ข้าวน้ำก็เอิ้นเพิ่นมากิน มาเอาบุญเด้อ หาเพิ่นคุ้นเสียงหมู่เจ้า หมู่เจ้าก็เว้าเอา ยามเพิ่นมา มาเด้อก็ฮ้องเอา อย่าเอาฝ้ายอาตมาที่ไปมาผูกให้พระเด้อ เอาผูกให้เจ้าของ ไปหาฝ้ายอื่นต่างหาก อย่าไปจุดธูปไปสิพระว่าคารวะเด้ เอาของหยิบสองมือในดอก หยิบฝ้ายก็ได้ หยิบอันเดียว ซิดจั่งซั่นก็มุ่นเหมือนแล้ว บ่ออกจากกันแล้วเนาะ วางให้สวยๆ แล้วเราเฮ็ดมุ่นคือเตะขี้ควาย ฝ้ายเหลืองๆ นี่เอาไปผูกให้ลูกให้หลาน บ่แม่นโง่มาผูกให้พระ ฝ้ายให้พวกเจ้าเฮ็ดเอาใหม่ หาเอาใหม่ ก็เอิ้นว่าลงทุนจักหน่อยเนี่ยนะ ก็สิฝ้ายหลวงพ่อมาผูกให้หลวงพ่อจั่งใด๋ ซั่วสิเอามาผูก ซั่วสิหามาให้ได้เลย นั่งสวดจนว่าดากโปกลก นอนก็บ่ได้นอน ทำวัดจนว่าแห้งแล้วนี่ นี่ ปัญญามสิเรียกวิญญาณมาผูกแขนอีกแล้วนี่ก็ได้ ไปนั่นกำแล้วจุด จุดแล้วจั่งแจก คันมาจุดทีละดอกนั่นบ่แล้วง่ายเด้นี่ บ่ได้แห่เด้ เอาจั่งซี้เป็นหยัง บ่ต้องจุด มันควรจุดดอกเดียวใส่ จุดดอกเดียวก็ได้ มันสิขูใส่ไฟ จุดดอกเดียวใส่ในผ้าเข้า มันฮ้อน อยู่กับใจเฮาดอก อธิษฐานล่ะ ยกธูปขึ้นอธิษฐานเลยก็ได้ พร้อมไป พนมมือขึ้น ตั้งนะโมสามจบพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าตามพระอาจารย์เด้อ มาตาปิตะเล ปะมาเทนะ ทวารัตตะเยนะ กะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานเคยล่วงเกิน คุณตาถัน คุณยายใส อาจดวงดี ที่เคยทำต่อหน้า ลับหลังก็ดี ขอให้เป็นอโหสิกรรม อย่าได้เป็นบาปเป็นเวร แก่ลูกแก่หลาน แก่ญาติพี่น้องทุกคนด้วยเทอญ จะผัดนี้ผัดหน้ามีท่าสู้ จะผัดเพี้ยนมฤตยูหาได้ไม่ กองทัพของพญามัจจุราชกาดเกรียงไกร ใครจะสู้นั้นได้ ไม่มีเลย ธูปเอาวางลงปักซะ วางธูปทรงธูปปักซะ เมื่อมีผู้จู่โจมก็คือจะไม่อยากพรากจำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลางกันที ไม่วันนี้ก็วันหน้า ต้องจากกัน โอ้ พระคุณของคุณตา ท่านยายใสมากมาย ไม่มีสิ่งจะเปรียบปาน สันกล่าวหา พระคุณล้นเหลือคำอุปมา พอสุธาฟ้าบน ไม่เท่าเทียม พวงกับเมียบ่ยังเดาเด้อลำ ยามเข้ามา พวงสิสังเมียสิสัง เยื่อปานใดก็บ่ยังเฮ็ดจั่งใดก็บ่ได้ ตายแล้วก็มิ่งมน มาบุญเจ้าเด้อพ่อตาเอ้ย ลูกผู้ยายให้เบิ่งโล ยายใสเอ้ย มาบุญเจ้าเด้อแม่เด้อ หากแพงกันเด้อละลา เฮ็ดแต่ลูกพ่อได้เบิ่ง ลูกผู้รองก็คือกันให้แบ่งปานนำมือน้อง ส่วนมาลูกผู้น้อยก็อย่าแอวผู้พี่หลาย เขาสิตายเด้อน้อย ก็สิตาย สิตายอนาถ บัดนี้ก็พากันเอาฝ่ายที่เฮาถือไว้ ผู้ใหญ่เด้อ ลุกพักหลวงพ่อหนุ่ม อย่ามี กินทาน ลุกโอกลุกคอกเด้อบัดเด้อ เอาลุกลุก มีคอยให้ฮักกัน ย่างโอกย่างคอกได้แขนพระอาจารย์นั่นล่ะ แก้ คอกไปนำ เว้าอธิษฐานบอกพ่อแม่เฮาไปนำเด้อ ทางใดก็ได้ ทางใดก็ได้ เอิ้นเอา เว้าเอาเด้อ อธิษฐานเอา บอกเพิ่นเอา คอยหมู่เจ้าเดิมคิดอ่าน บัดยามตายผู้บ่ยืนอย่างเดิม บุญพาลาบ่นำเนส่วน พาดเอาก็ได้ เงินเอ้ยเงินสร้างบ่ซื้อความตายได้แน่นอน นี่แม่ โยมแม่ผู้บ่ร่วม ยิ่งกะทอ นานไปคล้องให้พี่น้องเจ้าของก็อธิษฐานเอา กะทอนั่นแล้ว ปลูกแล้วก็คล้อง อธิษฐานให้พี่น้องเจ้าของเอา เว้าเอาเด้อ ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ โอ้ย ผู้ทรงค่า เป็นสาวไฮ่สาวนากสิกรรมเด้อ ตำต้อยกะหามุมได้มิ่งมอง จางว่าอ่อนซ้อนเดียง โอ้ ตาท่านเอ้ย คุณยายใส เอาลุกเลยเด้อ ผู้ใดมีฝ่ายลุกเลย ลุกเลย สาธุ ย่างต่อกันโลดเด้อแม่เด้อ คันได้ยินเสียงอาตมาเอิ้น เสียงคันเอิ้น เอิ้นวนวน เอิ้นวนวน ให้คืนมาเอาบุญอยู่บ้านก่อน หลอนว่าตายจากแล้ว วิญญาณเจ้าอยู่บางไหน คันบ้านคืนบ่เอิ้น เจ้าอย่าแวให้เสียการ หรือพ่อตาท่าน หรือมียายใส อาจดวงดี คันว่ามีคนขาน เจ้าอย่าเวกให้เสียที ลูกหลานญาติพี่น้องกลมเกลียว ไผกะตั้งกองบุญไว้โตโร ตัวเจ้ากะบ่ได้ อันใดนั้นกะทอดหา ให้เจ้ามารับ เอาผ้าพร้อมพำทั้งกองบุญ มีทั้งแพรหมอนไหม เกินเกลืองทรงนกของใส่ เหนี่ยวไปซอยกับมิตรจอย แม่นลูกหลานสินั่งคอยบ่เห็นเจ้าพ่อไง แม่นอยู่ไกลหรืออยู่ไกล มอบให้คือรับบุญ ธูปลูกจุดไว้ใส่พระเวร มันกะค่อยจางหาย อีกน้ำตาเทียนไหล ใกล้มอดมาลายสูญสิ้น ลาคือจั่งวิญญาณเจ้าลา พ่อตาทันอาจดวงดี แม่ยายใสอาจดวงดีนั้นเป็นห่วง สิ่งอย่างอย่างทั้งปวง ยังบ่เสร็จเรียบร้อย ตัวเจ้าก็ด่วนตาย ลางก่อนเด้อ ซุมเสือพงหานพี่น้องเก่าข้อยเอ๋ย ข้อยลาเมืองบ้านเก่า สู่สวรรค์เด้อ สันฟ้าพระละยวมนะ ว่าอยู่เพิ่งนั้นละเดิมนะ ว่าลานนะเดิม เนี่ยน้อมเดิม ด้วยพระเดชพระไตรรัตน์เป็นฉัตรกั้น ช่วยป้องกันอภิบาลลูกและหลานทั้งหลาย แคล้วทุกข์โศกโรคภัย